ยินดีต้อนฮับ เข้าสู่รุ่งอรุณของวันใหม่ ญาติโยมต้านสาธุชนท่านตังหลาย หลายท่านก็อาจจะแปลกหูแปลกใจ๋ ต๋ามกู้เตื้อก็จะได้สวดมนต์ธรรมจักรกัปปวัตตนสูตร แล้วก็สวดบทแผ่เมตตาใหญ่ เป๋นจาใดวันนี้ถึงบ่ได้สวดอี้เนาะ เนื่องจากว่าวันนี้เริ่มต้นวันใหม่ แล้วก็มีสถานีฮับใหม่แถมหนึ่งคลื่น FM 106.50 สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์ลำปาง ซึ่งตั้งอยู่ ณ ตี้วัดบุญญาวาสวิหาร อำเภอเมือง จังหวัดลำปาง ได้รับสัญญาณวันนี้วันแรก ก็เลยถือโอกาสได้ทักทาย สักประมาณหนึ่งอาทิตย์เนาะ ตั้งนี้ไปก็จะเข้ารายก๋านสักหนึ่งอาทิตย์ ถ้าเข้าตี้เข้าตางอย่างดีแล้วก็อาทิตย์หน้าก็จะได้สวดมนต์กั๋นแถมใหม่ ศรัทธาญาติโยมตังหลายก็นับไป ตั้งนี้ไปเถิงวันตี้ 7 อาตมาก็จะได้มาเข้ารายก๋านช่วงตี 5 เถิง 6 โมง ถ้าว่าป๊นวันตี้ 7 ไปแล้ว เข้าสู่วันตี้ 8 เฮาก็ก้อยมาสวดมนต์กั๋นเนาะ ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ศรัทธาญาติโยมต้านสาธุชนท่านตังหลาย ลุกเจ๊า ตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ทุกท่าน บางท่านก็ลุกมาตั้งเมื่อตี 3 ตี 4 แล้ว บางท่านก็ก่ำลังลุกมานี่ก็มี ก็บ่ว่ากั๋นเนาะ ศรัทธาญาติโยมเมื่อเจ๊านี่ เปิดวิทยุฟัง รายก๋านนี้มีจื้อรายก๋านว่าเสียงธรรมแสงอรุณ เสียงธรรมแสงอรุณ มาปะมาปบกับญาติโยมต้านสาธุชนท่านตังหลายเป๋นประจ๋ำ ขอบคุณตี้ติดต๋ามฮับฟังกั๋นมา แล้วก็สถานีทุกคลื่นทุกสถานีตี้ฮับสัญญาณ เจ๊านี้ก็มีประมาณ 18-19 สถานี บ้านทุ่งเรดิโอ 89.50 บ้านตี้วัดห้วยตองสักแถม 98.75 วัดห้วยตองสัก เวียงป่าเป้าเรดิโอ 90.0 ทีมงานของคุณดารุณี สถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 มนต์เสียงธรรมแม่แจ่ม 106.25 วิทยุชุมชนคนเมืองลี้ 103.75 เสียงธรรมจากวัดจันทร์ 103.50 สีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 เสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน 100.75 วิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 น่านฟ้าเรดิโอ 101.75 อ๋อ เปิ้นเปลี่ยนคลื่นแล้วเนาะ เป๋น 100.25 นะ น่านฟ้าเรดิโอ แล้วก็ตี้แดนดินถิ่นล้านนา 103.50 อำเภอสันป่าตอง บ้านโฮงงัว ล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง 95.75 สถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ R Radio Network 103.0 วิทยาลัย สารพัดช่างลำปาง R Radio Network 90.50 วิทยาลัยเทคโนโลยีการจัดการ กฟผ. แม่เมาะลำปาง แล้วก็ตี้แจ้งหื้อญาติโยมเขาได้ฟังตะกี้ล่าสุด สถานีวิทยุตี้ฮับสัญญาณวันนี้เริ่มต้น 1 กันยายน FM 106.50FM 106.50 สถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์ลำปาง มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง ก็ฮับสัญญาณวันนี้ ก็ยินดีต้อนฮับเนาะ ศรัทธาญาติโยมตางลำปาง ก็ครอบคลุมอำเภอเมือง อำเภอเกาะคา แม่ทะ แล้วก็ห้างฉัตร อนุโมทนาศรัทธาญาติโยมต้านตังหลาย เอ้า มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา อู้ธรรมะเหียก่อน แล้วก็ปอดีจับจังหวะ เจ๊านี้ก็มีรายจื้อศรัทธาตี้เปิ้นร่วมบุญฝากฮอมมา บ่ว่าจะเป๋นตี้ม่อนพระศรีสองเมืองดอยนางแก้ว แล้วก็ฮอมก้าไฟมาตวย ก้าน้ำก้าไฟ ถ้าบ่ได้อ่านก็จะเป๋นดินพอกหางหมู อ่านไปก่อน สืบพูกสืบฮูก็ลืมไป บ่ได้อ่านแถมเนาะ อันนี้เปิ้นฮอมตั้งเมื่อไปดอยนางแก้วคราวนั้นละเนาะ เมื่ออาทิตย์แล้วละนะ เมื่อวันอาทิตย์แล้วละ ศรัทธาญาติโยม วันนี้มาอ่านหื้อเปิ้นฟังเหียสักหน้อย ส่วนใหญ่ก็ผสมผสานศรัทธาจากหลายบ้าน บ้านโฮ่งพ่อง เวียงป่าเป้าพ่อง ได้หล่อนี้พ่องไงนะ อ่านแล้วก็สบายใจ๋ ตึงเปิ้นตึงตั๋ว เอาละเนาะ ศรัทธาญาติโยม มาอู้ธรรมะกั๋นเนาะ ทวนหื้อญาติโยมฟังคราวก่อนนี่ ได้อู้หื้อญาติโยมเขาฟังเรื่องก้าของคน ก้าตั๋วคน คนเฮาว่าเฮามีก้า จะมีก้าขนาดไหน โลกตี้เฮาอยู่ตึงวันนี้ จะว่าโลกมนุษย์ หรือว่าเป๋นโลกของเดรัจฉาน มันก็ว่ายาก เพราะต่างก็อาศัยกั๋นอยู่ตั้งแต่ดึกดำบรรพ์ ต่างฝ่ายก็บ่มีหลักฐานเอามาแสดงว่าฝ่ายไหนจะมีกรรมสิทธิ์อยู่ในโลกนี้ หรือว่าฝ่ายไหนจะนักกว่ากั๋น ถึงแม้จะมีเอกสาร มีตำรับตำรา มากล่าวอ้างมาอู้ว่า พระพรหมเป๋นผู้สร้างโลก พระเจ้าเป๋นผู้สร้างโลก หรือว่าพระผู้เป๋นใหญ่นะ ได้ส่งมนุษย์หื้อมาอยู่ในโลกนี้ก่อน แต่มันก็เป๋นเรื่องตำรับตำรา ตี้มนุษย์เฮากล่าวอ้างขึ้นมาคนเดียว ตี้มนุษย์เฮาอู้คนเดียวนะ แต่ถ้าอู้อย่างภาษาพระก็ง่ายดีเหมือนกั๋น ภาษาพระเปิ้นว่า เป๋นสัตว์โลกเหมือนกั๋นหมด คือโลกของสัตว์ มนุษย์เฮานี่ก็ถือว่าเป๋นสัตว์ สัตว์โลกย่อมเป๋นไปต๋ามกรรมเนี่ย อะหยังก็จ้างตี้มีชีวิตอยู่ในโลกนี้ก็เป๋นสัตว์ สัตว์สองเท้า สัตว์สี่เท้า สัตว์ตี้บ่มีเท้า ตี้มีชีวิตก็ฮ้องว่าสัตว์หมด มนุษย์เฮาว่าตั๋วเองเป๋นสัตว์ตี้ประเสริฐเนี่ย ก็ล้วนแล้วแต่เป๋นสัตว์หมด เกี่ยวข้องกับสังสารวัฏ เกี่ยวข้องกับวัฏสงสาร แต่จาวบ้านฮ้องมนุษย์ว่าคนนะ แล้วก็ฮ้องเดรัจฉานว่าเป๋นสัตว์ เออ นั่นก็ดีเหมือนกั๋นเนาะ เลี่ยงบาลีแหน้อยแล้วก็เข้าใจ๋ง่ายดี แต่ก็ฮู้ว่าคนหมายถึงมนุษย์ สัตว์นี่หมายเถิงเฉพาะเดรัจฉาน ก็ยอมฮับกั๋นไปนะ แล้วก็เฮาตังหลายญาติโยมก็ลองมากึ๊ดผ่อแล้วเนี่ย ก็เลยอู้กั๋นว่า เออ ในโลกนี้สัตว์มาก่อนคน อย่างสมัยหลายล้านปี๋ มีไดโนเสาร์ มีหยังเหียก่ะเนาะ บ่ากองโดนอุกกาบาตถล่มโลก ไดโนเสาร์ก็สูญพันธุ์ไป ต๋อนนั้นมนุษย์เฮาก็บ่มี ก็แสดงว่าสัตว์นี่มาก่อนคน แม่นก่อ ญาติโยมเนาะ คนนี่ก็มาเมื่อลูน แล้วแถมอย่างนึ่งก็สัตว์นี่ก็นักกว่าคนนะ เอาง่ายอย่างในบ้านเฮานี่นะ เฮาอยู่ในครอบครัวเฮาสี่ห้าคน เฮาก็ลองผ่อว่าสัตว์เดรัจฉานเนี่ยมีจ๋ำนวนเต้าใด ตี้เฮาเลี้ยงในบ้าน หมาแมวมีกี่ตั๋ว เป็ดมีกี่ตั๋ว ไก่มีกี่ตั๋วเนาะ แล้วบ่เต้าแต่นั้นก็ยังมีภพซ้อนภพเข้าไปแถมนะ ในไก่ตั๋วนึ่งก็มีเม็น หมาก็มีบ่าเห็บอะนะ ศรัทธาญาติโยม มันซ่อนเร้นกั๋นอยู่นั่น แล้วก็ในบ้านเฮาบนเพดานก็มีจักกิม มีตกโตนะ บางทีก็มียุงนะ มียุง มีฮิ้น มีแมงหวี่ แมงวัน นี่ อยู่ตวยกั๋นหั้นนะ คนก็ว่าบ้านหลังนี้ของเฮา เฮาก็เขียนบ้านเลขตี้ไว้ บ้านเฮาโล ตกโต จักกิม สัตว์หมู่นี้ก็ว่าบ้านของเขาอะ จ๋าบ่ดีก็เอาร่างก๋ายเฮานี่เป๋นบ้านเขาไปเลย สัตว์ตังหลาย ต้านผู้ฟังญาติโยม ถ้าเฮาจะว่ากั๋นอย่างบ่เกรงใจ๋ ต๋ามตี้พระเปิ้นสอนไว้เป๋นธรรมะ อันนี้ก็ซ้ำหนักเข้าไปแถม เปิ้นสอนว่าในตั๋วของคนเฮาเนี่ย คนคนนึ่งเนี่ย มีพยาธิมาอาศัย พยาธิตี้เป๋นตั๋วหนอนก็ดี พยาธิตี้เป๋นเชื้อโรค เป๋นไวรัส อย่างโควิดนี่ก็เป๋นพยาธิอย่างนึ่ง โอ้ บ่ใค่สบาย บางทีคนเมื่อยคนหยังก็ฮ้องเป๋นพยาธิหมดอะ โอ้ เป๋นพยาธิ อยู่ในตั๋วเฮานี่ ศรัทธาญาติโยม อาศัยอยู่ในร่างก๋ายเฮานี่หลายชนิด หลายตระกูล หลายเผ่าพันธุ์เนาะ ถ้าว่าพยาธิมาตางไวรัส ก็เมื่อยก็ไข้ เป๋นโรคนั้นโรคนี้ แต่พยาธิตั๋วแต๊ๆ ก็มี พยาธิตั๋วกลม พยาธิตั๋วยาว พยาธิตั๋วแบน พยาธิตั๋วตืด พยาธิปากขอ พยาธิตั๋วจี๊ด เออ ยึดร่างก๋ายของเฮาเป๋นตี้กิ๋นตี้อยู่ เป๋นตี้เอี่ยวตี้เล่นของเขา เป๋นสนาม เป๋นสนามกีฬา เป๋นป่าเหี้ยวป่าจ๊า กิ๋นกิ๋นถ่ายถ่ายในร่างก๋ายเฮานี่ละ บรรดาเชื้อโรค บรรดาพยาธิ เป๋นตี้สู้ฮบกั๋น ตังๆ ตี้ร่างก๋ายนี้ เอาว่าเป๋นของเฮาแต๊ๆ เป๋นกรรมสิทธิ์ของเฮาแต๊ๆ แต่เวลาเปิ้นเจาะเลือดออกมา เอาไปส่องกล้องแล้วเป๋นจาใด เออ เป๋นเจื๊อนั้นเจื๊อนี้วะ เฮาบ่หันตั๋วนะ แต่มันผสมอยู่ในน้ำเลือด น้ำเหลือง อยู่ในร่างก๋ายเฮานี่นะ หมู่บรรดาเชื้อโรคหมดนี่นะ ศรัทธาญาติโยม เขาก็แบ่งอาณาเขตเขาแหละ ภาคใต้ก็คือแอวลงไปเนาะ ภาคก๋างก็คือตั้งแต่แอวมาตึงอก ภาคเหนือก็ตั้งแต่อกเถิงหัว เขาก็แบ่งโซนกั๋น อาศัยร่างก๋ายของเฮาอยู่วันดีคืนดี หมู่ภาคใต้ ถ้ามาแอ่วภาคกลางก็จู่โจมตังปอดตังตับ ก็เดี๋ยวก็มาเป๋นโรคกระเพาะ ก็เดี๋ยวก็มาเป๋นโรคตับ โรคหยังบ่ฮู้ โรคปอด โรคตับ โรคบ่าแก้ว ก็เดี๋ยวหมู่ภาคกลางใค่ขึ้นไปแอ่วภาคเหนือก็ปวดโสดไปตางแก่นต๋า ไปตางหู ไปตางสมองปู้นนี่ ศรัทธาญาติโยมเนาะ เฮาจะไปว่าเฮาเป๋นของตั๋วเฮาเน่อ จะไปว่าตั๋วของฉัน อี้บ่ใจ้นะ ก็เอาก้าในบ้านเฮาเนี่ย ญาติโยมเนาะ ตี้อู้นี่ก็คือบ่ใจ้พร่ำเพ้อนะ ญาติโยม มันเป๋นความจริง เฮาลองมาพิสูจน์ผ่อก่า ลองมาตรองผ่อก่า เอาง่ายๆ อย่างสมมุติญาติโยมเขาอยู่ขอเฉพาะตั๋วเองนะ แม้วันนี้เฮาบ่ไปไหนแล้ว เฮาบ่ไปไหนละ เฮาอยู่บ้านคนเดียวอี้เนาะ เถิงบ่แต่งเนื้อแต่งตั๋วอะหยังก็บ่มีใผว่าหยัง จะนั่งจะนอนจะอยู่จะกิ๋นหยัง ก็ในบ้านตั๋วเก่า อันนี้อู้เถิงภาวะมนุษย์นะ แต่สัตว์มันบ่ฮู้เรื่องอะ เฮาใส่ผ้าสีหยัง เฮาใส่ลิปอะหยัง เฮาใส่เครื่องสำอางยี่ห้อหยัง มันบ่ฮู้ เฮาไปดัดผมมาใหม่ เฮาไปสระผมมาใหม่ เฮาไป มันบ่ฮู้ สัตว์หมู่นี้ แต่ตี้ฮู้คือมนุษย์เฮานี่นะ มนุษย์เฮา ก็จะออกบ้านก็ต้องเป๋นเรื่องละนะ ต้องแต่งยอง โดยเฉพาะคุณสุภาพสตรีทั้งหลาย ยิ่งมีคนต่างถิ่นแปลกหน้าแปลกต๋าเข้ามานักๆ ก็พิถีพิถันน้อย แต่งตั๋วก็ใจ๊เวลาเมินหน้อยเนี่ย จะไปงานหยังก็ต้องแยงเมาะ เนี่ย งานหยังก็แต่งตั๋วหื้อเหมาะสมกับงานแถมเมาะ มันเป๋นจะนี้นะ ทั้งๆ ตี้ ถ้าเฮามาพิจารณาอย่างพระเปิ้นว่านะ ก๋านใส่เสื้อผ้าก็เปื้อป้องกั๋นความหนาว ป้องกั๋นแสงแดด เหลือบยุงลมแดดทั้งหลายเนี่ยก่ะ ป้องกั๋นบ่หื้อมันเกิดความละอาย แต่คนเฮาบ่าเดี่ยวมันอย่าง มันก็ติดสมัย แต่งตั๋วเฮาบ่ตันสมัย มันก็เลยจ๋ำเป๋นจะต้องยอมรับ ไปตี้ไหนก็ต้องไปซื้อมา เต๋มตู้เลย ใส่ก็บ่ค่อย สังเกตได้ในเวลาเสียชีวิตไปแล้วเนี่ย ผ้ามีเป๋นกล่องๆ เลย ห้อยกั๋น เสื้อผ้าต่างๆ อ้าว ก็ว่ากั๋นไป มนุษย์เฮานี่ คนเฮาก็พยายามตี้จะโฆษณาตั๋วเก่าว่าเก่งกว่าสัตว์อี้หนอ ตั๋วฉันอันเป๋นมนุษย์ ฉลาดกว่าสัตว์ ชนะสัตว์ แม้แต่ว่าจ๊าง ใหญ่กว่ามนุษย์หลายเต้าก็ยังยอมคน ยอมมนุษย์นี่ มนุษย์ก็เลยเหลิงเนี่ย หลงตั๋วเองว่าเป๋นผู้ครองโลก เสือฮ้ายอยู่ในป่าในดงก็ยับเอามาใส่กรงดูเล่น จ๊างสารอยู่ในป่าก็จับมาเตะบอล จับมาลากซุง เอามาแสดงละครเนี่ย เอามา เนี่ย เปิ้นฮ้องจ๊างแสนรู้ เนี่ย เกิดมาเป๋นคนนี่เนี่ยมาดีอี้หนอ เกิดมาเป๋นคนแล้วดี สัตว์ก๊านหมดอี้หนอ ถามแต๊ๆ ว่าแน่หรือเปล่า จริงหรือเปล่า เอาไปเอามานี่ มาก๋านโควิดนี่ หยุดหมดเลย มนุษย์นี่ บ่หันตั๋วตวยนะ โควิดนี่ จ๊างมาเป๋นตั๋วเฮายังหัน หมาว้อล่นมาเฮายังหลบ เจอโควิดหยุดเลย มนุษย์หยุดเลย เมื่อก่อนก็เกิดปัญหาทรัพยากรเนาะ เกิดปัญหาขยะแม่น้ำ มลพิษทางอากาศ ปรากฏการณ์เรือนกระจก รณรงค์กั๋น โถ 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 งดใจ๊โฟมเน่อวะ จะไปเอาหยังขว้างลงแม่น้ำ อย่าไปป่อยควันพิษ อย่าไปเอาโรงงานเสีย เอาน้ำเสียจากโรงงานลงแม่น้ำหยังวะ รณรงค์กั๋นเนี่ย มันบ่มีก๋านหยุดอะ เพราะว่ามีก๋ำลังก๋านผลิต มันก็ผลิตติ๊กๆ อะ รถก็เดินทางติ๊กๆ เครื่องบินก็เดินทางติ๊กๆ มนุษย์ก็เข้าป่าไปทำลายป่าติ๊กๆ เถิงเวลาลอยกระทงมาก็เอาโฟมขว้างลงแม่น้ำติ๊กๆ สร้างขยะ สร้างมลพิษ บ่ากองมีโควิดมา หยุดก่อนเนาะมนุษย์ ชักจะเกินไปแล้ว ธรรมชาติก็เลยต้องปรับความสมดุล เหมือนร่างกายของเฮานี่ต้องก๋านก๋านปรับความสมดุล หนาว หื้ออากาศ หื้ออุณหภูมิมันสมดุลก็ต้องตุ้มผ้า ฮ้อน ต้องก๋านหื้อความสมดุลเกิดขึ้น ก็จะต้องเปิดพัดลม ต้องอาบน้ำ เนี่ย เปื้อปรับความสมดุล โรคเปิ้นป่วย โรคเมื่อย โรคก็จะต้องปรับความสมดุล เมื่อยเพราะใผ มนุษย์เฮานี่เป๋นตั๋วเชื้อโรค แม่นก่อ ญาติโยม ทำทุกอย่างเบียดเบียนโลก เบียดเบียนทรัพยากร เบียดเบียนสิ่งแวดล้อม มนุษย์เฮาเลยเป๋นเชื้อโรคสำหรับโลก เชื้อโรค รอเรือ สำหรับโลกนี้ โลกนี้ก็เลยสร้างเชื้อโรคมาเพื่อจะชะลอมนุษย์ว่าหยุดก่อนได้ไหม ยั้งก่อนได้ก่อมนุษย์ตังหลาย เฮาบ่ต้องไปไหนเตื้อ เครื่องบินก็บ่ต้องไปเตื้อ รถก็บ่ต้องนักเตื้อ อะหยังต่างๆ ก็บ่ต้องหยังกั๋นเตื้อ หยุดก่อนสักปี๋สองปี๋บ่ ก็เลยดีขึ้นนี่ ท้องฟ้าก็เลยปลอดมลพิษ โรงงานหยุดก๋านผลิตนะ สิ่งแวดล้อมก็ดีขึ้น มลพิษตางจราจรควันก็บ่มี ธรรมชาติก็ได้รับก๋านฟื้นฟู เอาง่าย ถ้าสมมุติว่าบ่มีโควิด เนี่ย ช่วงเนี่ยก็ใก้ออกพรรษา ตุลาพฤศจิกานี่ หมู่ตางใต้นี่เขาชอบหนาว เขาก็จะขนขยะขึ้นดอย เฮาไปผ่อแต่ละเตื้อแต่ละครั้ง เอาง่ายๆ ปี๋ใหม่เมืองเนี่ย คนเมืองเนี่ย บ่ถ้าไปโต้ษคนใต้ น้ำตกเนี่ย บ่ต้องขยะว่า ขวดเหล้าว่า บ่ต้องก๋องโง่ก๋องง่น จัดงานฤดูหนาว จัดงานมหกรรม ก๋ายเป๋นมหกรรมขยะ มันก็กู้กั๋นเนาะ ลอยกระทง ลอยแล้วก็เผาขยะกั๋น 2 วัน 3 วันปู้น ลอยวันเดียวเต้านั้น อันเนี้ยญาติโยม มันทุกสิ่งอย่างนี่นะ ใผจะไปเหนือธรรมชาตินี่มันก็เป๋นไปบ่ได้ ฉะนั้นมนุษย์ก็บ่ควรตี้จะเหลิงเนาะ เฮาก๊าน เฮาก๊าน ก๊านธรรมชาติ นะ ทีนี้ญาติโยมตังหลาย ถ้าสัตว์มันจะว่าจะอู้ได้ สัตว์มันก็จะว่า โอ้ หมู่ข้าต่างหากตี้เป๋นผู้ชนะ นะ เพราะว่าหยัง เพราะว่าสัตว์บางพวกมันก็กิ๋นถ่ายบนหัวเฮาเนี่ย ยังเห่าอยู่อ้อ บางหมู่บางพวกก็ตั้งภูมิลำเนาอยู่ในบ้านเฮานี้ แป๋งบ้านแป๋งคฤหาสน์ สัตว์บางพวกก็แห่แหนแตนแต๊กั๋น เกิดลูกเกิดหลานอยู่ในร่างก๋ายเฮาเนี่ย บ่ฮู้กี่เจ้นเขาอะ นะ ศรัทธาญาติโยม นี่ท่านผู้ฟัง อันนี้จะไปว่าม มนุษย์เป๋นผู้ยิ่งใหญ่ คนเฮาเสียเปรียบสัตว์เดรัจฉานอยู่อย่างนึ่ง คือในเรื่องก้าตั๋วนี่ ญาติโยม เกิดมาเป๋นคนแล้วก็บ่ทำคุณค่าความเป๋นคน จะต้องแต่งหั้นแต่งนี่เนาะ บางทีก็ทำหื้อเกิดค่าใจ๊จ่ายอะหยังมากมาย จะต้องหวีผม จะต้องแต่งหน้า จะต้องล้างหน้าแปรงฟัน ต้องอาบน้ำ จิตใจ๋ก็เหมือนเดิม ถ้าบ่ได้พัฒนา นะก็เอาไปใจ๊ในตี้บ่ถูก ศรัทธาญาติโยม มนุษย์เฮานี่ก็จะต้องฮ่ำเฮียนหนังสือ ก ไก่ ข ไข่ แต่สัตว์เดรัจฉานนี่ บ่ได้เฮียนหรอกเนาะ วิถีเขาก็คือ กิ๋นแล้วก็นอนเต้าอั้นน่ะ บ่ต้องหยังอะ มนุษย์เฮานี่ต้องเฮียนหนังสือ ต้องอบรมหื้อฉลาด ก็เถิงจะใจ๊ได้ เถิงจะมีราคา แต่หมู่สัตว์เดรัจฉานนี่ บ่หันยุ่งยากเหมือนคนเนาะ ญาติโยมเนาะ บ่ต้องล้างหน้าแปรงฟัน บ่ต้องอาบน้ำ แต่ก็มีสัตว์บางพวกตี้มนุษย์เฮาอาบน้ำหื้อเขา แต่ว่าโดยธรรมชาติเขานี่เขา มันก็บ่อาบนะ นะ เกิดมาเป๋นตั๋วเป๋นๆ กิ๋นแล้วก็นอน บางทีมนุษย์เฮาก็เอามากิ๋นเลย เฮาบ่ได้ถามว่าอาบน้ำแล้วกา นะ เอามากิ๋นเลย สัตว์บางชนิดมนุษย์เฮาเอาเขามากิ๋น เฮาก็บ่ได้ว่าแปรงฟันละ บ่ได้ละ เอามากิ๋นเข้าปากไปปู้นละ เออ เนาะ เพียงแต่เกิดมาเป๋นตั๋ว สัตว์ตังหลายนี่ กิ๋นๆ นอนๆ ฮักษาตั๋วบ่หื้อต๋ายไปวันนึ่งก็ปอแล้ว นะ หันซื้อขายกั๋นราคาแปงๆ เฮาไปผ่อกาดงัวนี่ กาดเสานี่ งัวควายบางตั๋ว 3-4 หมื่นเนี่ย มันก็บ่ส่วยหน้าโล มันก็บ่แปรงฟัน มันก็บ่อาบน้ำ บางตั๋วนี่ซื้อมาเพื่อนั่งดูเล่น อ้าว บางตั๋วก็ซื้อมาประดับบารมีเนาะ ซื้อขายกั๋น บางทีก็ผ่อขนปู้น บางทีก็แยงไปแผวกระดูกปู้น อันนะ ขอโต้ษนะ ศรัทธาญาติโยม แม้แต่ของเสียของสัตว์นี่นะ มีคุณค่าว่ะ เห่อกั๋นเตื้อนึ่ง กาแฟขี้ชะมดเอง กาแฟขี้ชะมด กาแฟขี้จ๊างอีกว่ะ คนนั้น เฮาได้ยินกำว่าขี้นี่ เฮาก็ดึงบ่ใค่กิ๋น แต่ว่ามนุษย์ก็ชอบกิ๋นว่ะ กาแฟขี้ชะมด กาแฟขี้จ๊างว่ะ เออ เอาหน่วยกาแฟนี่นะ เอาไปหื้อชะมดกิ๋น เอาหื้อจ๊างกิ๋น แล้วมันก็ถ่ายออกมา แล้วมนุษย์ก็ไปโค่ยๆ เอาเม็ดกาแฟนั้นไปคั่วมากิ๋นว่ะ อ่ะ ก็แล้วแต่วิธีก๋าน ท่านผู้ฟังญาติโยมท่านตังหลาย คนเฮาก็บางทีก็เอาถ่ายเอามูลนั้นมาเป๋นปุ๋ยเป๋นหยัง เอาใส่ผักกิ๋น ผิดกับของคนเนาะ เออ เนื้อหนังนี่แทบบ่มีราคา อุบัติเหตุบึ้ม เอาละ แล้วแฟ้นเฮาก็บ่หันใผไปเก็บอะ เป๋นตี๋นเป๋นตอน ตึดหน้าตึดต๋า ตึดปากตึดดัง ขยะแขยง เนาะ ตับไตไส้พุงก๋องอยู่หั้น สมองก๋องอยู่หั้น นะ แต่ถ้าเป๋นสัตว์เดรัจฉาน ถ้าเป๋นงัวเป๋นควายนี่ ขอโต้ษ เอา หนังก็ยังบ่หื้อเหลือ สมองนี่ก็เอาไปแอบเสีย ตับไตไส้พุงนี่บ่หื้อเหลือ แบ่งเอาเป๋นปู้นเป๋นปู้น กิ๋นได้หมดว่ะ แต่ถ้าเป๋นคนนี่ บ่เอา ศรัทธาญาติโยมตังหลาย นะ ผิดกั๋นเลย ถ้าอยู่ดีๆ เกิดมาว่ามีใผเอาจิ๊นหมูมาฝากกิโล ไอ้นั่น มาเจ๊านี่นะ เฮาบ่ฮู้ว่าเอาหยังมากิ๋นน่ะ เอา ไอ้ป้อไอ้แม่อัน คนนั้นบ้านนั้นบ้านนี้เปิ้นฝากหื้อกิโลนึ่ง ปะซอบ โอ้โห ก่ำลังกึ๊ดเมนูบ่ออก เปิ้นซื้อจิ๊นมาหื้อกิโล จิ๊นงัว จิ๊นควาย จิ๊นหมู จิ๊นไก่ อะหยัง แล้วก็แถมหื้อแหมกิโล 2 กิโลเองเนาะ ก็ขอบคุณเหลือเกิน เออ ถือว่าวันนี้มีลาภ เนาะ เอ้า วันนี้มีโจคมีลาภ ลู่โน่นนี่ เอาจิ๊นมาหื้อกิโล แต่ถ้าเกิดว่าใผสัปดน เอาจิ๊นคนมาหื้อ เออ โต้ซวยแล้วก็ได้ตำรวจตวยมา บ่ถ้าหยังอะ บ่ถ้าเป๋นตี๋นอะ เป๋นขี้เต้าก็กั๋ว เออ เอาขี้เต้า บ่ใจ้ขี้เต้าผีนะ ขี้เต้าตี้เฮานึ่งข้าว ลองเอาไปเปิดประตู๋หน้าบ้านแล้วก็ ขี้เต้าตี้เฮาดังไฟเนี่ย ลองเอาไปยองหน้าบ้านเนี่ย อยู่หั้นเนี่ย โง่ ไอ้นะ ปะทะ ควันหายแล้วกั๋นนั้น จ๋ำเป๋นได้ทำพิธี มัน ตี้จริงก็บ่ใจ้ขี้เต้า ไปเหี้ยวเก่าเนี่ย กั๋วอยู่หั้นเนาะ อันนี้ญาติโยมตังหลาย ตี้เป๋นอย่างอี้ก็เพราะอะหยัง เพราะว่าก้าของคนนั้นก็บ่ใจ้อยู่ตี้เนื้อตี้หนัง เหมือนบรรดาหมู่สัตว์ตังหลาย ใผก็ต๋ามตี้เกิดมาแล้ว ไปหลงตั๋วเองภูมิใจ๋ กึ๊ดว่าตั๋วเนี่ยดี นะ ศรัทธาญาติโยม ดีเลิศประเสริฐกว่าสัตว์ หน้าเฮาเป๋นหน้าคน นะ แล้วก็ปอใจ๋ตะเอี้ยนะ บ่กึ๊ดตี้จะขวนขวายปรับปรุงอะหยังไปแถม นะ ก๋านตี้ก้าของคนเฮาเนี่ยนะ บ่อยู่ตี้ในเนื้อในหนังของตั๋ว อันนี้มันเป๋นข้อเสียเปรียบของสัตว์เดรัจฉาน แต่ตางตี้ได้เปรียบก็มี เนาะ ตางได้เปรียบก็คือ สังขารร่างก๋ายของสัตว์เดรัจฉานนี่ มันอาภัพแต่ มันแต่งอย่างใดก็ตึงบ่ขึ้น มันตึกต่ออั้นน่ะ เนาะ จะจัดหื้อไปเป๋นช่าง เป๋นสลาก็บ่ได้ เป๋นสลาปูน สลาไม้ ช่างเหล็กก็เป๋นบ่ได้ หรือว่าจะเอาไปเข้าโฮงเฮียน ใจ๊เวลา5 ปี๋ 6 ปี๋ 10 ปี๋ เนี่ยจะใดก็ตึงอ่านออก อ่านบ่ออก เขียนบ่ได้ เพราะสังขารของสัตว์มันบ่อำนวยอะ จะมีก็แต่แม้แต่สัตว์บางชนิดเต้าอั้น เป๋นสัตว์ตี้พิเศษหน้อยเนาะ ก็ฝึกได้ แต่ก็มันก็มีขีดจ๋ำกัดนะ เอาไปหัดแสดงละครอย่างละครลิงเนี่ย หมาก็เอาไปเป๋นหมาตำรวจนะ ศรัทธาญาติโยม สุนัขตำรวจเนี่ย เป๋นสุนัขสงครามเนี่ย อันนี้ก็นับว่าเป๋นกรณีพิเศษ แต่ก็มีน้อยนะ นะ มันเมินเนี่ยก็คัดสรรไปแล้ว 20-30 ตั๋วก็ได้ห้าหกตั๋วอย่างเนี้ย เออ อันนี้ก็บ่มีตางตี้จะกึ๊ดได้คนเดียว ทำได้คนเดียว ต้องฝึก ศรัทธาญาติโยมเนาะ บ่ใจ้ทำตั๋วได้เต้าหยังกับคนหรอก อย่างสุนัขตำรวจ เวลาออกติดต๋ามคนฮ้าย ก็จะต้องมีคน ต้องมีตำรวจเป๋นคนเนี่ยควบคุมไปตวย ต้องมีเจื้อกนะ มัดไว้ ทีนี้หมาล่นก็คนล่นอะ นะ หมาหยุดก็คนหยุด ถ้าป่อยหื้อมันไปออกตรวจท้องตี้คนเดียว มันก็คงบ่ปิ๊กอะ มันคงจะไปเตลิดเปิดเปิง บางทีไปปะคนฮักใหม่ เนาะ เออ บ่ปิ๊กเสียเลย อย่างนี้ก็มี ศรัทธาญาติโยมตังหลาย ส่วนสังขารของคนเฮานี่ เถิงจะบ่มีก้ามาแต่ก๋ำเนิด ก็ดีตี้เฮาแต่งย่องขึ้น ปรับปรุงขึ้น นะ มือ 10 นิ้วของเฮา ฝึกได้ร้อยแปดปันเก้า เอามาไหว้ก็ได้ เอาไปตี๋ใผก็ได้ เอาไปขุดดิน ฟันไม้ เขียนหนังสือ นะ ใจ๊กราบใจ๊ไหว้ ได้หมด มือเฮานี่ อวัยวะร่างก๋ายของคนเฮานี่ แหล่งแต่งก็แหล่งดีขึ้นเนาะ แล้วก็ยิ่งแต่งก็ยิ่งมีก้า ไก่งามเพราะขน คนงามเพราะแต่ง นี่เนาะ ก้าของคนเฮานี่ เพราะว่าเฮาแต่ง บ่ใจ้แต่งด้วยเครื่องสำอางนะ สำอางนั่นก็ส่วนนึ่ง ก็อย่างตี้ว่านะ ถ้าอยู่บ้านบ่แต่งหยัง ใผก็เริ่มว่าหยัง ออกบ้านก็จะต้องแต่ง แต่ว่าแต่งในตี้นี้คือเอาศีลธรรม เอาธรรมะ เอาคุณธรรม เถิงจะมีก้า ศรัทธาญาติโยม ท่านสาธุชนท่านตังหลาย อันนี้ ก้าของคนเฮาอยู่ตรงนี้ อยู่ตั๊ดนี้ เนี่ย ท่านผู้ฟังเนาะ ยิ่งแต่งขึ้นก็ยิ่งแต่ง ตึงแต่มีก้า ก้าตั๋วของสัตว์นี่ก๋ำหนดด้วยน้ำหนักเหรอ เอามีกิโลเนี่ย ซื้อจิ๊นกิโล เกิ่งกิโล ก็เอาไก่ตั๋วนี้มีกี่กิโล นี่นะ เอาไป ก้าของสัตว์นี่ก๋ำหนดด้วยน้ำหนัก โดยขนาด โดยปริมาณ แต่ก้าตั๋วของคนนี่ก๋ำหนดด้วยหยังอะ ก๋ำหนดด้วยก๋านแต่งหน้าแต่งต๋าอี้ ก๋ำหนดด้วยฐานะอี้ ก๋ำหนดด้วยความฮู้อี้ ก๋ำหนดด้วยหยัง แต่งนักก็มีก้านักอี้ แต่งน้อยก็มีก้าน้อย บ่แต่งบ่มีก้าอี้ ก็ลองพิจารณาผ่อ เอาหยังมาแต่ง ก็อย่างตี้บอก ก็เอาศีลธรรมกรรมฐานนี่น่ะ ศีลนี่เป๋นเครื่องย่องเนาะ ศรัทธาญาติโยมต้านตังหลาย เออ อู้ไปก็ม่วน หมดไปแล้วเวลา เวลาหมดแล้ว โอ้ 5 โมง 43 นาที อ่านจื้อเหียน้อยนึ่งเน่อ เนาะ ก็เดี๋ยวจะดินพอกหางหมู วันนี้จะไปยื้อผ่อเปิ้นก่อน โดยนางแก้วนี่ ติ๊ดไหนก็ไปเหียวัน แต่ว่าติ๊ดหน้านี่ก็ไปหมั่นน้อย ติ๊ดหน้านี่จะไปวันตี้ 6 ตี้ 7 วันตี้ 8 วันตี้ 7 ตี้ 8 นี่ได้ไปเถิง 2 วัน เพราะว่าวันตี้ 9 มีงาน แต่ว่าเปิ้นก็ไปกั๋น พระคุณเจ้าเปิ้นก็ไปกั๋นเกือบทุกวันอะ แล้วก็ศรัทธาตังเวียงป่าเป้าเปิ้นก็สลับกั๋นไปเกือบทุกวันเหมือนกั๋น ขนทรายกั๋นเน่อ ช่วงนี้นะ ใผว่างก็ไป ถ้าเป๋นวันเสาร์วันอาทิตย์ก็เอาละอ่อนไปเน่อ วันตี้ 4 ตี้ 5 นะ วันนี้ใผจะไปก็ไป วันพูกวันฮือก็ใจ๊ก๋ำลังคนหน้อย ขนทราย บ่ใจ้ได้เตียวขึ้นดอย ตักใส่น้ำคุแล้วก็ห้อยลอกห้อยกว้าน แล้วก็คนนั้นอยู่ตังบนหั้นก็ควบคุม ดึงสลิงขึ้น ใจ๊ไฟฟ้า ใจ๊มอเตอร์ไฟฟ้า หมุนๆ สลิงขึ้นก็ติ้วปูนขึ้นมา แล้วเฮาก็มัน หมู่ตี้อยู่ลุ่มเปิ้นก็อยู่ หมู่ตี้อยู่บนนี่ก็อยู่ มันได้พักกั๋น มันได้พักกั๋นก็คือเวลาหมู่ตี้ตักอยู่ลุ่มปู้นนี่เนาะ ตักทรายเรียบร้อยแล้ว บ่ากองจักสลิงขึ้น หมู่ตี้ตักอยู่ลุ่มปู้นก็ได้นั่งพักละ หมู่ตี้อยู่บนนี่ก็เกียมละ เกียมเรียงแถว เกียมติ้วน้ำคุ ติ้วน้ำคุ บ่ากองสลิง บ่ากองน้ำคุปูนมาเถิงจุดแล้วบ่ก็ปลดลง ปลดลงก็เอายื่นต่อกั๋น เอาไปถอกก๋องรวมกั๋นตี้เปิ้นก๋ำหนด หมู่ลุ่มปู้นก็ได้พักแล้วนี่ แต่หมู่บนนี่ได้เยียะก๋าน ติ้ว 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 เสร็จ บ่ากอง มันก็ประมาณ 10 กว่าคุ แต่ละเที่ยวอะ เกือบ 20 คุเหมือนกั๋น แต่ละเที่ยว ติ้วไปแล้วก็ บ่ากองเสี้ยงแล้วบ่ ก็เอาน้ำคุนั้น ถ่ายเทลงไปลุ่มปู้น กะนี้หมู่บนนี่ได้พักละ ได้ย่างละ หมู่ลุ่มนี่ก็ตักใส่ต่อ ถ้าน้ำคุมาเถิงบนเพ หมู่ลุ่มก็ได้พัก เอี้ย มันก็ดีไปอย่าง มันบ่อิดดี วันไหนได้น้อยก็ยังแควน เน่อ ญาติโยมก็ว่างกั๋นไป แล้วเฮาจะบ่ไปหัน เฮาก็บ่ฮู้นะ จะบ่ได้มีกำอู้เล่าหื้อลูกหื้อหลานยามเฮาเฒ่าแก่นะ โอ้ สมัยนั้นอี่แม่ก็ไปอะ นะ ก็บ่ใจ้เป๋นก๋านรวมกลุ่มอะหยังหลาย เพราะทยอยกั๋นไป คนแต่ละวันนี่บ่เกิน 50 คนสักวันอะ เต๋มตี้อะ 20 30 แล้วก็บ่ได้อยู่ชุมนุมกั๋นหลาย เพราะว่าอยู่คนจอกคนแจ๋ง อยู่คนตี้ อยู่บ้านบ่ได้หยังง่อมก็ไปนะ อยู่บ้านก็ก้าย หมู่เวียงป่าเป้านี่อยู่ใก้หน่อย เจียงใหม่ก็ถ้าใผได้ไปเจียงฮายก็แวะแอ่วนะ ส่วนแถมงานนึ่งก็วันตี้ 14 กันยายน ศีลในปู้นเน่อ ศีลวันเดือน 12 ออก 8 ค่ำ วันตี้ 7 นี่เดือน 12 ออกค่ำ แล้วก็วันตี้ 14 นี่เป๋นวันก๋านพอดี เดือน 12 ออก 8 ค่ำ ก็เจิญจวนไปตานธรรมกั๋น ไปตานธรรมกั๋น ตานหาป้อแม่บรรพบุรุษ ผีต๋ายเก่าเน่าเมิน แล้วก็อุทิศบุญหื้อกับบุรพาจ๋ารย์ ตี้เปิ้นไปกึ๊ดไปสร้างตี้ม่อนพระศรีสองเมือง ท่านเจ้าคุณพระสุนทรปริยัติวิกรม หรือว่าท่านเจ้าคุณมหาทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า แล้วก็ตานหื้อกับหลวงพ่อพระครูมงคลศิลวงศ์ อดีตเจ้าคณะอำเภอดอยสะเก็ดนะ ตลอดจ๋นเถิงตานหื้อกับญาติปี้น้องลูกหลานตี้เสียชีวิตอุบัติเหตุบนเส้นทางดอยสะเก็ด เวียงป่าเป้า ดอยนางแก้วนี่นะ จะตานธรรม ตานทำบุญอุทิศกั๋น ในวันตี้ 14 เป๋นวันศีลพอดี ก็ไปได้วันค่ำ กิ๋นข้าวงายแล้วก็แวบไป กิ๋นข้าวตอนแล้วก็มาฟังธรรมวัดเฮา ก็ได้ หรือว่าฟังธรรมแล้วก็แวบไปก็ได้ หรือว่าจะไปก่อนหน้านั้นก็ได้ ไปหลังนั้นก็ได้ บ่มีปัญหา แต่วันตี้ 14 นี่ก็เปิ้นก๋ำหนดวันขึ้นมา ทยอยกั๋นไป ปู๋จาธรรม ปู๋จาบนปู้นนะ สังก็มีบนนั้นนะ ถ้าจะดาลูกบ้านไปก็ซ้ำดี เนี่ยกะ วันตี้ 14 เนาะ ก็ฝากเจิญจวนญาติโยมต้านตังหลาย แล้วแหมวันรอวันตี้ 9 นี่เปิ้นเยียะหยัง เปิ้นเยียะหยังก็บ่ฮู้นะ ไปผ่อเอาคนเดียวเนี่ย โอ้ เปิ้นเยียะหยังอะ ใค่ฮู้ก็ไปฟัง ใค่หันก็ไปผ่อ บ่บอกเตื้อ หน้าบุญใผมัน ใค่ไปหันก็ไปผ่อ ใค่ไปฮู้ก็ไปฟังว่าเปิ้นเยียะหยังกั๋นวันตี้ 9 บ่บอก แล้วแต่หน้าบุญนี่เนาะ บอกวันตี้ 14 ก็เจิญเน่อ ศรัทธาญาติโยมต้านตังหลาย เอาละ อ่านจื้อเสียก่อนเนาะ เวลาค้างแถม 12 นาที โอ้ เวยลูกวันนี้ ถ้าเข้า 5 โมงเกิ่งนี่เรียบร้อย ธรรมะก็บ่ได้อู้ รายละเอียดงานก็บ่ได้อู้เนาะ ตี้เวียงป่าเป้าปู้นนี่ก็ใผจะเป๋นเจ้าภาพธรรมเนาะ ธรรมนี่เอาสี่ผูกแรกนี่จะ ก็ได้กล่าวได้อู้กั๋นปรึกษาครูบาอาจ๋ารย์แล้วก็จะนิมนต์เจ้าคณะพระสังฆาธิการ ต๋นเฒ่าต๋นแก่เตศน์ก่อนนี่นะ รอบแรกนี่นะ สี่ผูกสี่กัณฑ์ บวกเปตพีแถมนึ่ง เปตพีนี่ก็จะเตสน์ 10 โมงเถิง 11 โมง แล้วก็เพล อันนี้เตสน์ผูกเดียวเนาะ แล้วก็นอกนั้นก็เตสน์แบบฝนแสนฮาเลย นั่งอยู่คนจุดคนจุด เตสน์ ญาติโยมไปตานก็เตสน์ ญาติโยมไปตานก็เตสน์ แต่ว่าสี่กัณฑ์เนี่ย ญาติโยมใผจะเป๋นเจ้าภาพก็แจ้งความประสงค์มาได้ หน้าไมค์ก็ได้ หลังไมค์ก็ได้ อันนี้ก็เน้นญาติโยมตางเวียงป่าเป้าปู้นนะ ทำบุญหื้อต้านเจ้าคุณสองรูปเนาะ แหมอันนึ่งก็ตานหื้อภูมิเตวดา รุกขเตวดา ภูมิเตวดา เตวดารักษาแผ่นดิน รุกขเตวดา เตวดารักษาต้นไม้ สี่กัณฑ์ ใผจะเป๋นเจ้าภาพก็แจ้งมาเนาะ อ้าว ต่อไปนี้ก็อนุโมทนากับแม่สม นางธนิกา หน่อนาค บ้านหัวเวียง เวียงป่าเป้า 100 บาท แล้วก็แถมลายนึ่ง นี่ฝากป้าสีดามา ปะโธ่ จัดเมินแล้ว เปิ้นลืมก็เอาหื้ออาตมาเมื่อวันก่อน อุ๊ยธิดา ศรีใจ อยู่ตำบลเวียงปู้นน่ะนะ เวียงป่าเป้าปู้นนี่ 200 บาทได้ฮับแล้ว แม่กองคำ ทองคำเน่อ แม่น้องสันสลี จ๋ำนวน 300 บาท บำรุงสถานี นางนารี ผู้ประเสริฐ 100 บาท นายสุพรรณ นางจันทร์ หน่อนาค 100 บาท อันนี้อยู่เวียงป่าเป้าปู้นเหมือนกั๋น นางศรีอวน ว่องเจริญ 100 บาท แม่กิมทอง เมธาวนิช บ้านเวียงปู้นเนาะ 100 บาท เอี่ยมสะอาด ปาเขื่อนตะ อยู่เวียงปู้นเหมือนกั๋น เวียงก็คือเวียงป่าเป้านะ บ่ใจ้เวียงเจียงใหม่นะ 100 บาท แม่จันสม อินตา อยู่บ้านเด่นศาลา สันสลี 100 บาท แม่ศรีอวน ยาวิราช 100 บาท แม่แก้วสุรี มณีโต ปากตางสามัคคี ทำบุญตี้พระศรีสองเมือง 500 บาท เจ้ากรรมนายเวร ป้อเกิดแม่เกิด แม่ธรณี เจ้าตี้ตังหลาย นางสีเขียว หน่อเมือง ปากตางสามัคคี 40 บาท แม่ติ๊บ ทัดทาน บ้านดงขี้เหล็ก 20 บาท ตานก้าน้ำก้าไฟ แล้วก็ทำบุญพระศรีสองเมืองแถม 20 บาท แม่ติ๊บ ทัดทาน นางสาวสีเขียว หน่อเมือง ปากตางสามัคคี 100 บาท ป้อไลย แม่บัวผิน ใจวงแก้ว 100 บาท พระศรีสองเมือง แม่ยวงคำ อินตะปัน บ้านบวกบง ดอยหล่อ 100 บาท พระศรีสองเมือง แม่ติ๊บ ทัดทาน ดงขี้เหล็ก ตำบลศรีเตี้ย บ้านโฮ่ง ทำบุญพระศรีสองเมือง 100 บาท แม่แก้วสุรี มะคาดาเมีย ปากตางสามัคคี ก้าน้ำก้าไฟ 100 บาท แล้วก็ใผนี่หมู่คนจื้อบ่เขียนสักกำ แล้วอาตมาจะไปเหล่านี้นี่จะสมทบ จะเอาไปทำธรรมจักรเนาะ ศรัทธาญาติโยม ร่วมเป๋นธรรมจักร พอดีก็มีเจ้าภาพ แล้วก็เฮาก็เอาไปสมทบกั๋น ธรรมจักรติดหลังพระเจ้าเนาะ ธรรมจักรเป๋นไม้สักแกะสลัก จะเอาไปติดหลังพระเจ้า บนพระศรีสองเมืองปู้น ป้อสะอิ้ง แม่สาคร พลกลาง 100 บาท ป้ออุดม แม่เทียมวัน พุทธวงศ์ 100 บาท นางเกสร ตาเป็ง ไซมูล แม่ก๊า 500 บาท นางน้ำเพชร 300 บาท แม่จันสม สุวรรณวงศ์ ตุ้งโป่ง 100 บาท พระศรีสองเมือง ก้าน้ำก้าไฟ 100 บาท แม่จันสม ป้อสะอิ้ง แม่สาคร พลกลาง พระศรีสองเมือง 200 บาท แม่แดง ขนมเส้นลายแก้ว ทำบุญพระศรีสองเมือง 200 บาท อาจ๋ารย์มณี โชตินันท์ ก้าน้ำก้าไฟ 100 บาท เอาละ ฮับปอนเน่อ ฮับปอน อันตังฝางตังแม่อายปู้นก็จะฝากก็ฝากแม่จงดีมา นี่นะ แล้วก็เฮาฮู้ว่าใผเป๋นผู้นำบุญ เฮาก็ได้ร่วมกั๋นอุทิศบุญนะ อุทิศบุญกุศลเนาะ นะ ร่วมกั๋นไป ญาติโยมทำบุญร่วมจาติกั๋น ตักบาตรร่วมขัน นาบุญได้มาทำหื้อสำเร็จในรุ่นเฮานี่เนาะ เปิ้นกึ๊ดเยียะกั๋นมาได้กี่สิบปี๋แล้วนี่ ตั้งปี๋ 2520 อะ บ่าเดี่ยว 2564 44 ปี๋ อันนี้ก็จ้วยกั๋นหื้อสำเร็จในปี๋นี้เสียเนาะ ศรัทธาญาติโยม สืบเจตนา ต่อไปคนก๋ายไปก๋ายมาก็จะได้หัน ตั๋วเฮาเองเฮาก็จะมีเรื่องราวได้อู้ลูกอู้หลานเนาะ หรือลูกหลานเขาเป๋นละอ่อนเยาวชนอยู่ เขาใหญ่ขึ้นมา เขาก็จะเหมือนแม่อุ๊ย มานั่งอู้เมื่อก่อน อี่แม่ก็ได้ฮ่วมกับต้านเจ้าคุณ อี่แม่ก็ได้ฮ่วมกับต้านมหาทรัพย์เขาเมื่อก่อน โอ้ พระเณรหลายลูก พระเณรเป๋น 20-30 ปู๊น เปิ้นขนกั๋นมา ผ้าเหลืองเต็มนี่ คนเฒ่าเปิ้นอู้จาอี้ แล้วหมู่เฮา บ่าเดี่ยวนี้เฮาก็จะได้อู้ต่อไป ลูกหลานแถม โอ้ คนเปิ้นมา คนแผวเมืองฝาง เมืองอ้ายปู๊น โอ้ แผวบ้านโฮ่ง แผวหยังเปิ้นมากั๋น พบไขว่นี่ เปิ้นมาสร้างกั๋นนี่ เนาะ จะได้มีเรื่องเล่าหื้อลูกหลาน เอาละ เอาปอนแล้วก็วันนี้จะได้แตนต้านพระครูวังสิงห์คำว่ะ ต้านอาจ๋ารย์วิศวัตรได้แจ้งมานี่ ก็บ่เป๋นหยังนะครับ เนาะ ก็ยินดีก็แตนกั๋นไป ก็เดี๋ยวก็ฟังธรรมะกั๋นต่อ อันนี้ต๋นนึ่งบ่ได้อยู่ก็ต๋นนึ่งแตนไป อันตี้อาตมาติดก็เอาต้านพระครูออกแตน มันก็เยียะนะ เฮาก็อยู่ตวยกั๋นไปจะเยียะนะ ญาติโยม สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขัง พะลัง เอาแล้วเนาะ ขอได้พักฉันน้ำสักกำก่อนเน่อ กิ๋นน้ำอุ่นสักอึกก่อนเนาะ ก็เดี๋ยวก้อยมาปะกั๋น ฟั่งลายหนีไปไหนเต๊อะเน่อ ต่อกั๋นแถมชั่วโมงเนาะ เจริญปอน ตรงเส้นขอบฟ้า ฉาบทาด้วยแสงตะวัน เหมือนกับตัวฉัน เริ่มมองเห็นแววความหวัง แสงแดดทออุ่น ส่องใจให้สู้อีกครั้ง ตราบใดที่ยังมีแรงยืนแข่งปัญหา บางครั้งที่ใจหวั่นไหวแพ้พ่ายตัวเอง ลองคิดว่าเก่งเกินใคร สุดท้ายอ่อนล้า เล่ห์เหลี่ยมอารมณ์ พาจมทะเลน้ำตา ม่านหมอกมายา มืดมนเหมือนคนหลงทาง จะอยู่แห่งไหน ถ้าใจนั้นยังมีธรรม คงไม่ถลำลื่นลงจมความอับปาง ฝ่าความมัวหม่น หลุดพ้นรู้จักปล่อยวาง พบแสงสว่าง ทออุ่นอรุณรุ่งวัน เมื่อแสงสีทองฉายส่องตรงเส้นขอบฟ้า วิหกนกการ้องว่าอย่ามัวหลับฝัน สายธารเวลาผ่านมาล่วงหายลับพลัน ชี อารี ก็คือคนที่เขามีเมตตา รู้จักเกื้อกูล และอุดหนุนซึ่งกันดังว่า ต้องทำใจรักกันไว้ดีกว่า เมื่อเราเกิดมา ถือว่าญาติเดียวกัน ขอเพียงอย่าวางดวงใจอธรรม มุ่งแต่ก่อกรรม น้อมนำโศกสันต์ หวังแก่งแย่งดี คอยเสียดสี มิได้มีใจมั่น หากเขาดีแล้วควรดีเกื้อกัน อย่ามัวเดียดฉันท์ มิตรสัมพันธ์จะคลาย ทุกวันโลกนี้มันเป็นความจริง ต้องต่างพึ่งพิง แล้วจึงสมหมาย ใช่อยู่ลำพัง จะหวังใด ได้ดังใจกาย อุทาหรณ์นี้สิไม่ควรนาย หากมีโชคร้าย แล้วยังได้พึ่งกัน ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขวนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขวนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ ใค่เฮียนใค่ฮู้ ใค่อู้ใค่เขียน หมั่นฮ่ำหมั่นเฮียน วิชาเอกอ้าง หื้อใจ๊ปั๋ญญา ฟันฝ่าสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ผิดศีลพระพุทธ สุจริตสู้จีวี เถ เถิงจักยากไร้ หันในศักดิ์ศรี หวังผลความดี สืบโลกไปหน้า เกิดมาเป๋นคน ตึงเจ้าและข้า เปียธิชราม้วยม้าง เถิงจักมีทองก๋องเต้าหัวจ๊าง บ่อาจจักแลกซื้อจีวี กันดับม้วยมิด เมื่อมรเป๋นผี หวังผลความดี สืบไปไปหน้า สืบไปไปหน้า บาปมาเมื่อลุน บุญมาเมื่อล้า กรรมเหยปามาเมื่อซ้อย จาดพริกขี้หนู เปาะกับพริกน้อย มันหากมาฮ้อนทีลูน โบราณว่าไว้ ตกก่อนเป๋นขุน พ่องตกทีลูน ก๋ายเป๋นขี้ข้า ก๋านทำก๋านสัง ตี้บ่ได้หน้า อย่าฟั่งตุมลาขว้างละ หื้อแป๋งใจ๋หนิม ขันติมานะ อดก้อยสร้างทำไป เถิงใผบ่ฮู้ เฮาฮู้แก่ใจ๋ ผลตี้ออกไป เหมือนกำหล่อเบ้า เหมือนกำหล่อเบ้า ก๋านทำงานร่วมกั๋นเหมือนฉันมิตร ต้องทำจิตทำใจ๋ให้เข้มแข็ง แม้งานหนักจักบรรเทาอย่าอ่อนแรง อย่าหน่ายแหนง เบื่อหน่ายอายผู้คน ก็โกรธเคืองกั๋นบ้างในบางครั้ง ก็จริงจังกั๋นบ้างในบางหน ก็เจ็บแสบกั๋นบ้างในบางคน แต่ทุกคนล้วนรักสามัคคี สวัสดียามเจ๊า ยินดีต้อนฮับญาติโยมต้านสาธุชนทุกคนทุกท่าน ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นแถมช่วงเวลานึ่ง 6 โมง 9 นาที รายก๋านนี้ปกติวันปุ๊ดก็จะเป๋นหลวงป้อพระครูวิสิฐศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ อำเภอเมืองเจียงใหม่ แต่เนื่องจากว่าวันนี้หลวงพ่อคงจะมีภารกิจเหน็ดเหนื่อย แต่ว่าเป๋นวันพระวันศีล โอ้ ถ้าจะเตสน์ธรรมหลายผูกเนาะ แม่เจ๊าพ่อง แม่ตอนพ่อง แม่แลงพ่อง นี่นะ คงจะเหน็ดเหนื่อย วันนี้จะใจ๊เสียงแถมนี่ก็คงจะบ่ค่อยไหว อาตมาภาพวันนี้ก็ได้มีโอกาสมาแตนหลวงพ่อพระครูวิสิฐศิลาภรณ์ รายก๋านนี้ญาติโยมสักเตื้อคนเฒ่าคนแก่เปิ้นก็จะฟังธรรมเมือง เป๋นเรื่อง เป๋นเรื่องฟังไป เหมาะสมสำหรับผู้สูงวัย บางท่านเปิ้นบ่มีโอกาสตี้จะได้ไปวัด อยู่บ้านก็เปิดวิทยุฟังธรรม ก็เป๋นตี้น่าอนุโมทนา อยู่ตวยกั๋นกับอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ณ ตี้สถานีวิทยุแห่งนี้ อยู่ตวยกั๋น 1 ชั่วโมง ความจริงก็อยู่ตวยกั๋นชั่วโมงแรกมาแล้ว ตี 5 ตี 5 เถิง 6 โมง ต๋อนนี้ 6 โมงป๋าย ก็อยู่ตวยกั๋นไปแถมชั่วโมง เพราะว่าสถานีจะเอาเทปเข้าใส่เน่อ ก็เสียดายเวลา แล้วแถมอย่างนึ่งก็ ช่วงเจ๊ามืด ตี 3 ตี 4 นี่ก็อาตมาบ่ได้เข้ารายก๋านมาได้ 3-4 วันเนาะ ตั้งแต่วันติ๊ดมาน่ะ ติ๊ด จั๋นทร์ คาร ตะเจ๊าก็บ่ได้เข้ารายก๋าน กู้เตื้อนี้จะเข้ารายก๋านเหียก่อน ประมาณตี 3 ตี 4 แต่ช่วงนี้ก็ฮู้ตั๋วเองว่าเฮาจะต้องเดินทาง ว่าเฮาจะต้องมีงาน ก็ถนอมร่างก๋ายตั๋วเองไว้ก่อน ถ้าไปหักโหมเกินไป ลุกมาเข้ารายก๋านตี 3 ตี 2 ขวายมาเข้ารายก๋านแถม ขวายแหมน้อย เดินทางแถม ก็เดี๋ยวมันจะน็อก ก็เดี๋ยวจะบ่ได้ฟังเหียตึงหลวง ก็เลยว่า เอา ช่วงติ๊ดนี้ สองติ๊ดนี้ เกียมตี้จะลุยงานนี่ก็ถนอมสุขภาพไว้ก่อนนี่นะ ก็วันพูกนี่ก็บ่ได้เข้าละ วันพูกก็จะเป๋นตุ๊ลุงยองละ ญาติโยมก็จะได้ฟังละ ช่วงตี 3 อันนี้อู้เถิงแฟนรายก๋านตี้ฟังตี 3 นะ คนเฒ่าก็อยู่กั๋นเหียเต๊อะเนาะ โอ้โห ตื่นตี 2 เกิ่งวะ แล้วก็เปิดวิทยุฟังตั้งแต่ตี 3 บ่โด ตี 3 4 โมง 5 โมง 6 โมง 7 โมงวะโด กี่ชั่วโมงอะ เนาะ ญาติโยมเขาอะ 4-5 ชั่วโมงเนี่ยโด โอ้ บ่ใจ้บ่ฮ้ายบ่ดีนะ ครูบาอาจ๋ารย์นี่ก็ยังแควนกั๋นสลับกั๋นน่ะ ต๋นนั้นต๋นนี้สลับกั๋น ชั่วโมงนั้นชั่วโมงนี้ ชั่วโมงนั้นต๋นนั้น ชั่วโมงนี้ต๋นนี้อะ เปิ้นยังเปลี่ยนกั๋น แต่ญาติโยมนี่อยู่ตี้เก่าอะ เฮาฟังม่วน เฮาก็จึงกั๋นอยู่เนี่ยเนาะ นอนฟัง ซะเตื้อก็หลับพ่อง สะดุ้งตื่นมาก็ฟังแถม ก็ดีไปอย่างนะ ตื่นมาเมื่อเจ๊านี่ จะขวายน้อยก็เดี๋ยวจะไปดอยนางแก้ว เอามีดมาโกน โกนหนวด โกนเครา ก็ฮู้สึกว่า มีดนี่หยังมาคม มีดโกนนี่คม โอ้ ใจ๋ดีนะ โกนไปก็ชมไป มีดโกนนี่เข้าท่าแต๊ ดีแต๊ ยี่ห้อนี่นะ อี้เนาะ ทีนี้ก็ลองเอามีดโกนตี้เฮาว่าดีดีเนี่ย ลองเอาไปโบ๊ะหลัวบ่ลอ ลองเอาไปจักตอก เอาไปโบ๊ะหลัว มันก็ใจ๊บ่ได้ มันสู้มีดอีโต้บ่ได้ เอาไปกกจิ๊นก็บ่ได้ เฮาว่ามีดนี่คม มีดโกนนี่คม เอาไปโบ๊ะหลัวก็บ่ได้ เอาไปซอยผักก็บ่ได้นะ ส่วนมีดตี้ว่าโบ๊ะหลัว เอาไปจักตอก เอาไปซอยผัก เฮาว่ามันคมดี แต่เอามาโกนหนวดก็บ่ได้เมาะ นั่น คนละอย่างกั๋น มันบ่ได้ มันดีคนละอย่าง บ่ดีคนละอย่างเนาะ อันนี้ก็เป๋นว่ามันดีหรือว่าบ่ดีนะ ญาติโยมต้านตังหลาย ของต่างกั๋น มีก้าต่างกั๋น ญาติโยม ของต่างอย่างมันก็ดี มันก็มีต่างดี ของแต่ละอย่าง ก็คือมีดีคนละอย่าง มีดีคนละตาง เข็มดีเอาไว้เย็บผ้า มันดีไปตางเย็บผ้า มีดพร้าไปตาง เอาไปตางฟัน เอาไปตางโบ๊ะ ตางฟัน ตางโบ๊ะหลัว ตึงตางโลกตางธรรมก็ยอมฮับว่าดีแล้ว ญาติโยม บ่ต้องไปกึ๊ดอะหยังไก๋ หื้อมันเปืองสมอง อย่างเสื้อ อย่างผ้า อย่างเตี่ยว อย่างหมวกรองเท้า ญาติโยมเขานี่ ซื้อมาก็ซื้อด้วยเงินด้วยทอง หลายร้อยหลายปันเนาะ ความจริงมันก็ดีกั๋นคนละอย่างนั่นน่ะ ดีจ๋ำเพาะ ดีเฉพาะนะ เสื้อก็ดีตี้มันสวมใส่ร่างกายปกปิดช่วงบน เตี่ยว หรือว่ากระโปรง มันก็ดี ตี้ได้เอาสวมใส่ปกปิดร่างกาย ต้อนตังลุ่ม หันก่อ หมวกมันก็ดีไปตี้เอาสุบไว้บนปู๊น รองเท้าก็ดีในส่วนของก๋านได้เอามาสวมรอง สวมเท้า ดีอย่างนี้ก็คือเป๋นดีดั้งเดิม ดีต๋ามวิถี วิถีของเฮา วิถีของความเป๋นมนุษย์นะ ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย บ่ว่าของหมู่นี้จะได้ไปอยู่กับใผ อยู่กับต๋าสีต๋าสา หรือว่าอยู่กับคนใหญ่คนโต เขาก็ต้องว่าดีเนี่ย ดีตังเนี้ย เป๋นหน้าตี้ของผู้ใจ๊กะ ตี้จะศึกษา เพราะว่าจะเอาดีตังไหน แล้วก็ใจ๊หื้อถูกดีของเขา ถ้าคนใจ๊ก็ใค่แสดงอะหยังออกมาหน้อย ใค่แสดงอำนาจ ใค่แสดงอิทธิพล ใจ๊มันไปตางบ่ดี มันก็บ่ดีนะ หรือว่าใจ๊ไปตางดี มันก็ดี แต่ถ้าเจ้าของหมู่นี้เกิดดิ้นรนไปหาดีนอกตางนะ เป๋นต้นว่า รองเท้ากา นะ ศรัทธาญาติโยม ไปลู่หน้าตี้หมวก รองเท้าไปลู่หน้าตี้หมวก มันก็ผิดหลักไป หรือว่าเตียวไปแตนตี้เสื้อ มันก็ซ้ำยุ่งกา พลาดท่าเลยเนาะ หรือว่าเอาไขว้กั๋น เอาลองมาพิจารณาผ่อนะ โอ้ รับรอง ศรัทธาญาติโยมยุ่งเนาะ อันนี้บ่ต้องไปอู้เถิงมีดเถิงพร้า บ่ต้องอู้เถิงมีดพร้า เสื้อผ้ากางเกง ซึ่งเป๋นของตี้มันเกิดมาจากคนละทิศละทาง มีมาต่างกั๋น แต่อวัยวะของเฮาอย่างต๋า หู จมูก ลิ้น อยู่ในตั๋วของเฮาแต๊ๆ นี่นะ เกิดมาตวยกั๋น กิ๋นนอนอยู่ตวยกั๋นเนาะ แล้วก็บนฐานตี้ตั้งห่างกั๋นบ่เถิงคืบ อย่างปากกับฮูดังเนี่ย ฮูดังกับหูเนี่ย ก็ยังมีดีคนละอย่าง มีดีคนละตาง ต๋าก็มีดีตังตี้ผ่อ หูก็มีดีตังฟัง ฮูดังก็มีดีตังดม ลิ้นก็เป๋นดีแต่ในเรื่องของก๋านลิ้มรสเนาะ ภาษาพระเปิ้นฮ้องอวัยวะหมู่นี้ว่าอินทรีย์ อินทรีย์แปลว่าผู้เป๋นใหญ่ คือเป๋นใหญ่ในตั๋วของมันนั่นน่ะ ต๋าอินทรีย์เป๋นใหญ่ เป๋นใหญ่ตังผ่อ หูนี่ก็เป๋นอินทรีย์ เป๋นใหญ่ตังฟัง ฮูดังเป๋นอินทรีย์นะ ฆานะวิญญาณ อินทรีย์ตังสูดดมเนี่ย ชิวหาลิ้นเป๋นใหญ่ เป๋นอินทรีย์ในก๋านได้รับรสชาติ ก็บ่มีอะหยังจะไปก้าวก่ายกั๋น เป๋นต้นว่า บ่ากองขึ้นต้นเดือนมาเนาะ เจ้านายนี่ก็ปาขึ้นไป สมัยต๋อนตี้ญาติโยมเขาทำงานบริษัทกา ทำงานหยังกาอะ ต้นเดือนมาปุ๊บ ได้รับเงินเดือน ก็ปากั๋นไป กิ๋นไปหยัง หมูเห็ดเป็ดไก่ นะ อันนี้ หมู่นี้นี่ เกิดจากก๋านได้หัน เกิดจากก๋านได้ลิ้มรส แต่บ่ากองตกก๋างเดือนป๋ายเดือนมาแล้ว เฮ้อ ก็ลดมาจากหมูเห็ดเป็ดไก่ ก็มากลายเป๋นน้ำพริก มาเป๋นผัก ศรัทธาญาติโยม ป่อยหื้อลิ้นมันสู้อยู่ฝ่ายเดียว ตึงแสบตึงฮ้อนน่ะ นะ บ่าอย่างอั้นนี่ แต่ละอย่างมีวัฒนธรรมตี้ดี ฮู้จักรอกั๋น ฮู้จักจ้วยเหลือกั๋น นะ ต๋อนตี้ขึ้นภัตตาคารได้กิ๋นอาหารดีๆ เนาะ อันนี้ต๋าหันแล้วใค่อยากใค่กิ๋น ลิ้นปากก็ได้อานิสงส์ไปตวย ศรัทธาญาติโยม คนเฮาคนนึ่งคนนึ่งนี่นะ ก็มีดีกั๋นคนละอย่างสองอย่าง แล้วแต่เรื่องของแต่ละคนว่าจะดีตางไหน ทหารดีในตางโละ ในตางตี้ฮบทัพจับศึก ตำรวจก็ดีตางปราบปรามโจ๋รผู้ร้าย ครูก็มีดีตางสอน นักเรียนก็มีดีตางเฮียน นะ พระสงฆ์ก็มีดีตางก๋านฮักษาพระธรรมวินัย จาวบ้านก็มีดีตางก๋านทำมาอาชีพ ทำมาค้าขาย เลี้ยงลูกเลี้ยงเมีย เลี้ยงครอบครัว เนี่ย ทีนี้ใผเป๋นอะหยังก็จะต้องมุ่งมั่น ต้องพยายาม นะ ในความดีของตั๋วนั้นนะ บ่ใจ้ไปแอ่วหาดีตังนอก แล้วก็ทิ้งดีของตั๋วเอง จะหื้อเสียเวลา ศรัทธาญาติโยม นะ บางท่านบางคนก็จะเอาดีตังใด อย่างนักกีฬา เปิ้นไปแข่งกีฬา เปิ้นเอาดีตังกีฬา ก็ได้แต่เหรียญทอง 2-3 วันก่อนนั้นหันนักกีฬาพิการนะ หลังจากเปิ้นแข่งโอลิมปิกของคนตี้สมบูรณ์แล้วอี้เนาะ หลังจากนั้นไปแล้วเปิ้นก็จะมีก๋านแข่งกีฬาคนพิการ โอลิมปิกคนพิการ คนไทยเฮานี่ได้เหรียญทองนะ กีฬาคนพิการน่ะได้เหรียญทอง แล้วก็ทำลายสถิติโลกตวยเนาะ อาตมาว่า โอ้ ควรตี้จะยกย่อง อู้ง่ายคือยกย่องนักกว่าคนตี้ปกติแหมหลายเต้าอยู่ก่ะ แต่ญาติโยมก็บ่ใค่ฮู้นะนี่ ญาติโยมฮู้ก็ว่าคนไทยทำลายสถิติโลกอะ กีฬาคนพิการ ตี้เปิ้นขาแข้งเปิ้นบ่มีนะ แล้วเปิ้นเอาล้อเข็น เอาเปิ้นเอาหมู่ตี้พิการตังขาตังแข้งนี่ ขอโต้ษเนาะ แข้งกุดตึงสองข้าง แล้วมานั่งรถเข็น แล้วก็เอามือเอานะ หมุนล้อ หมุนล้อเข็น นักกีฬาดังๆ ทั้งนั้น แชมป์โลกก็มี แต่คนไทยเฮานี่ได้เหรียญทอง กีฬาคนพิการวีลแชร์ ทำลายสถิติโลกนั่น อันนี้ก็คือได้ดีตางก๋านกีฬา ก็ขอหื้อเฮากู้คนได้ระลึกอยู่เสมอว่า บ่าเดี่ยวนี้เฮาเป๋นอะหยัง แล้วเป๋นอย่างตี้เฮาเป๋นนี่เถิงจะดี จะดีตังใด ก็ศรัทธาญาติโยมก็ลองพิจารณาผ่อเนาะ ท่านผู้ฟังญาติโยม ก่อนจบตะกี้นี่อู้เถิงภาษิต เรื่องไก่งามเพราะขน คนงามเพราะแต่ง สุภาษิตนี้ก็เป๋นข้อยืนยันในคุณค่าของคนนะ ท่านผู้ฟังญาติโยม ยืนยันว่าหยัง ยืนยันว่า ก้าเนื้อก้าตั๋วของคนนี่ บ่ได้อยู่ตี้ในเนื้อหนัง แต่อยู่ตี้ก๋านแต่งย้อง ป้อแม่ครูบาอาจ๋ารย์ตั้งแต่รุ่นก่อนๆ ปู๊นนี่ เปิ้นก็หันข้อได้เปรียบเสียเปรียบระหว่างคนกับสัตว์เดรัจฉาน เปิ้นก็เลยได้ผูกภาษิตนี้ขึ้นมา ตี้ว่าไก่งามเพราะขน คนงามเพราะแต่งนี่นะ เอามาบอกมาสอนกั๋นรุ่นสู่รุ่น สืบกั๋นมาชั่วหลายอายุคน เปิ้นก็บ่าอี้ เออ ลูกหลานเหย อี้เนาะ หมู่สัตว์เดรัจฉาน จ๊างม้างัวควายเป็ดไก่นี่ มันงามตี้ขนตี้หนังของมัน ก้าตั๋วของมันนี่ อยู่ในเนื้อในหนังของมันหั้นแล้ว เถิงมันจะบ่แต่ง มันก็งาม แต่ตั๋วของลูกหลานตี้เป๋นคนเนี่ย บ่ใจ้งามตี้ขนตี้หนัง คนเฮาจะงามก็งามตี้แต่ง เนี่ย อันนี้เหมือนเปิ้นย้ำว่า ถ้าคนเฮา ถ้าเจ้าตังหลาย บ่แต่งตั๋ว เจ้าก็จะสู้บรรดาเป็ดไก่บ่ได้ เนี่ย ภาษิตข้อนี้เนี่ย ศรัทธาญาติโยม โอ้ ถ้าเฮาพิจารณาดีๆ ก็มีความกระจ่างแจ้งทุกตั๋วอักษร ส่วนมาก บ่ากองได้ยินครั้งเดียว บางทีก็จ๋ำได้ ตั้งแต่ละอ่อนเนี่ย ศรัทธาญาติโยม แต่น่าเสียดายคนส่วนใหญ่ตี๋ความหมายของภาษิตนี้บ่เลิกปอ อาจจะตี๋ด้วยความเข้าใจ๋ของตั๋วเองอะ มอกเอาเผินๆ มอกผิวเผินนะ ข้อนี้ได้แก่ใผ ก็ได้แก่ตั๋วของญาติโยมเขาเอง บางท่านบางคนเนาะ นะ เมื่อก่อนคือว่าเป๋นสุภาษิตตี้สอนหื้อเฮาผ่อไก่ว่าตั๋วไหนจะเข้าต๋ำรา ก็ผ่อตี้ขนของมัน ผ่อคนไหนงามบ่งาม ก็หื้อผ่อตี้ก๋านแต่งเนื้อแต่งตั๋ว เฮาก็คงจะเข้าใจ๋กั๋นเพียงเต้าอี้อะนะ ก็คงจะเป๋นอย่างเงี้ย โดยทั่วไปอะนะ คงเข้าใจ๋กั๋นเต้าอี้อะ แต่มาเมื่อลูนนี่ ถ้าญาติโยมได้ฟังรายก๋านนี้แล้ว หรือว่าพิจารณาตวยเนี่ย โอ้ เฮาลองมากึ๊ดผ่อ ว่าความคิดผิวเผินนี่ ศรัทธาญาติโยม มันจะเหมือนกับบรรพบุรุษตี้เปิ้นผูกกำสอนไว้ในภาษิตนี้ก่อ เหมือนกับคนบ่าเก่า ป้อแม่ของเฮาเปิ้นปูกบ่าป๊าวไว้หื้อ หวังจะหื้อเฮาเนี่ย หวังตี้จะหื้อเฮาตังหลายเนี่ย ผู้เป๋นลูกเป๋นหลานได้กิ๋นนะ แต่เมื่อบ่าป๊าวมันมีหน่วยนะ เฮาก็กิ๋นก้าเปือก ก้ากะโล่ง เฮาบ่ได้กิ๋นจิ๊น บ่ได้กิ๋นน้ำบ่าป๊าว เลยบ่ได้ฮู้รสชาตินะ ศรัทธาญาติโยม กิ๋นบ่เถิงตี้ บ่เถิงจิ๊นบ่าป๊าว บ่เถิงน้ำบ่าป๊าวเนี่ย มันก็น่าเสียดาย อันตี้จริงสุภาษิตนี่นะ สอนกั๋นมาหลายชั่วอายุคน ถ้าจะสอนคนเพียงหื้อฮู้ว่า ผ่อไก่ผ่อตี้ขน ผ่อคนผ่อตี้แต่งนี่นะ ก็คงจะบ่ใจ้คนโบราณก้าหา เนาะ แล้วเปิ้นจะแป๋งกำสอนนี้มาเยียะหยัง ใผๆ ก็หัน ใผๆ ก็ฮู้ ละอ่อนก็กึ๊ดได้อะ ไก่งามเพราะขน อ้อ ขนมันงาม คนงามเพราะแต่ง เอา เพราะเปิ้นแต่งย้อง เปิ้นเถิงงาม อี้เนี่ย ใผก็ผ่อออก หันนะ นอกจากไก่ย่างไก่ต้มเต้าอั้นเนาะ ผ่อบ่ออก เพราะมันบ่มีขนแล้ว ไอ้นี่ ศรัทธาญาติโยม ทีนี้เฮาก็พิจารณานะ ศรัทธาญาติโยม ความหมายของสุภาษิตนี่ คือกำว่าแต่ง แต่ง ไก่งามเพราะขน คนงามเพราะแต่ง กำว่าแต่งเนี่ย ส่วนมากก็ไปกึ๊ดเอาหมายเถิงก๋านแต่งเนื้อแต่งตั๋ว ก๋านใส่สร้อยใส่แหวน เพชรนิลจินดา ประดับประดา อันนี้ก็ฮ้องว่าแต่งอี้เนาะ ก็คงจะกึ๊ดกั๋นเพียงแต่เอี้ยเป๋นส่วนนัก ตี้จริงกำว่าแต่งในสุภาษิตนี้ หมายเถิงแต่งคน เฮาต้องว่ากั๋นตี้นี่ก่อนญาติโยม บ่ใจ้ว่าแต่งตั๋วเต้าอั้น แต่หมายเถิงแต่งคน ปัญหาต่อไปก็จะมีว่าก๋านแต่งคนนั้นน่ะ เฮาจะแต่งตั๊ดใด แต่งตี้ไหน ข้อนี้เฮาก็จะต้องฮู้จักคนเหียก่อน เถิงจะแต่งได้ถูกอี้เนาะ คนคนนึ่งนี่มีส่วนประกอบใหญ่ๆ อยู่สองส่วน ส่วนประกอบก็คือมีตั๋วกับใจ๋ หรือว่าก๋ายกับใจ๋ ถ้ามีก้าอันใดอันนึ่งก็บ่ฮ้องเป๋นคน มีก้าตั๋วก็บ่ใจ้คน ญาติโยมลองมาผ่อ เป๋นศพ ฮ้องเป๋นศพ ถ้าว่ามีก้าตั๋ว ใจ๋บ่มี นอนอยู่ในร่องหั้นกึ่งดึง บ่ใจ้เป๋นคนละ ถ้ามีก้าใจ๋ลอ ก็บ่ฮู้มีไหนบ่ฮู้ ใจ๋มีไหนบ่ฮู้ มันบ่มีตี้อาศัยอะ ก็บ่ฮ้องเป๋นคนเนี่ย มีก้าตั๋วบ่มีใจ๋ก็ฮ้องเป๋นศพเนาะ ถ้ามีก้าใจ๋บ่มีตั๋วก็ฮ้องว่าวิญญาณละมะ หรือว่าผีนะ เออ เรื่องหมู่นี้ก็ญาติโยมเขาคงจะได้ยินได้ฟังมานักแล้ว ตั๋วนี่หมายเถิงร่างก๋ายของเฮา ซึ่งเป๋นส่วนภายนอก ใจ๋หมายเถิงจิตใจ๋ ซึ่งเป๋นส่วนภายใน ก๋านแต่งคนนี่ก็จะต้องแต่งหื้อตึงสองส่วนนี้นะ คือแต่งตึงตั๋ว แต่งตึงใจ๋ เถิงจะได้ครบถ้วนสมบูรณ์ คนตี้แต่งตั๋ว แต่บ่ได้แต่งใจ๋ นับว่าแต่งได้เพียงเกิ่งเต้าอั้น เกิ่งคนนะ แต่งตั๋วก็งาม ก็งามภายนอก ภายในบ่งามนะ ศรัทธาญาติโยม ทีนี้ ถ้าเฮาพิจารณาหื้อชัด ของงามก้าตังนอกนั้นน่ะ มันก็เปรียบเหมือนกับร่องหรือว่าโลงผี คือธรรมดาร่องหรือว่าโลงใส่ศพนี่นะ ย้องตังนอกงามเนาะ ติดดอกติดดวงลายไทย เอาดอกมาใส่ เอาผ้ามาคลุม บ่ว่าร่องอย่างใดอะ ใค่แต่งหื้องามตี้สุด หรูตี้สุด สลักจื้อปิดทองงดงาม ใส่ดอกใส่ดวงประดับประดา โอ้ สวยสดยดย้อย แต่บ่ก้องเปิดฝาร่องเข้าไป อัยยา เอาลองผ่อตังในก็คือ โลงศพ โลงผีนั่นนะ นะ ศรัทธาญาติโยม อาจจะหลงนั่งเฝ้านอนก็เฝ้าได้ คือว่าอันนี้เป๋นหีบเงินหีบทอง เมื่อเฝ้าไป 3 วัน 7 วัน กลิ่นเริ่มออกมา สาบละกำนั้น เนาะ ศรัทธาญาติโยม ตั๋วคนเฮานี่ก็เปรียบเหมือนกับโลงศพเหมือนกั๋นนะ ขอโต้ษนะ เหมือนกับร่องกับโลงเหมือนกั๋นนะ คือตังนอกก็งาม สวยงาม ละเมียดละไม ปานเตวบุตร ปานเตวดา เป๋นนางฟ้า นี่เนาะ นี่ ปะกั๋น ปบกั๋น ก็ฮักกั๋นเป๋นจะต๋าย ถ้าเป๋นหนุ่มๆ สาวๆ ป้อแม่จัดแจ๋งหื้อบ่ตันใจ๋ บ่ได้ดังใจ๋ ก็ร้องห่มร้องไห้ เมื่อแต่งงานกั๋นไปแล้ว อยู่กิ๋นเป๋นกู้ผัวตั๋วเมียแล้ว นะ อยู่กั๋นไป เออ หม้อข้าวบ่ทันดำ เอะอะอะหยังน้อยก็ด่าเอา ด่าเอา อี้นะ เป๋นกำแสบกำฮ้อน อันเนี้ยกลิ่นมันเริ่มออกแล้วอี้เนี่ย ศรัทธาญาติโยม เถิงเวลาน้อยก็เถิงขั้นลงไม้ลงมือ ก๋ำหมัด ก๋ำลูกกุย แป๋งปาก แป๋งต๋า มุ้ยปากเข้าใส่ บืนปากเข้าใส่ ก๋ำลูกกุยเข้าใส่ อย่างใดก็มีอะ นะ อันเนี้ยศรัทธาญาติโยม ก็มาเข้าล็อก ผีเริ่มออกมา ผีเริ่มออกมาหลอกละอี้นะ คนฮักกั๋น บ่ฮู้จักเลือกก็จะต้องเป๋นอย่างอี้หลายๆ ครั้งนะ ใหม่ๆ นี่บ่หันนะ ครั้งแรกนี่นะ บ่หัน ใค่หันก็มันก็ตึงบ่หัน เมินไปเมินไป ปรากฏออกมานะ บางกู้ก็หย่าร้างกั๋นไป คนตี้หวังความก้าวหน้า ก็หื้อระวังฮักษา ฮักษา ต้องมีหลักหื้อดี ศีลเสมอกั๋น ศรัทธาเสมอกั๋น แล้วก็ทิฏฐิเสมอกั๋น ยิ่งใก้หมดยุคพุทธศตวรรษตี้ 25 แล้วเนี่ย จาวพุทธเฮาก็ยิ่งฮู้สึกว่า มีโจคมีลาภกั๋นนี่เนาะ บ้านเฮาเมืองเฮาส่วนใหญ่ก็เป๋นจาวพุทธ เมืองไทยเฮา โดยส่วนใหญ่นี่นะ เป๋นจาวพุทธ ในบรรดาประเทศตี้มีพุทธศาสนิกชนตี้นักนะ ฮู้สึกว่าจาวพุทธส่วนใหญ่นี่ ถ้าเฮาไปตี้ไหน ไปต่างประเทศไปไหน ส่วนใหญ่มันก็เป๋นคนไทย เมืองไทยนี่ถือว่าโจคดี โจคดีกว่าเปื้อน หันจะเป๋นประเทศตี้มีพุทธศาสนิกชนนักเนาะ ศรัทธาญาติโยม อันนี้ญาติโยมก็คงใค่ถามว่า เฮามีโจคอะหยังพ่อง ก็จะบ่มีโจคได้อย่างใดญาติโยม จู่ๆ พระอิฐพระปูนก็สำเร็จขึ้นมา เฮาก็แป๋งกั๋นขึ้นมา นะ โอ้ สร้างกั๋นขึ้นมา ปั้นพระ แป๋งพระกั๋นขึ้นมา หื้อได้ไหว้ได้สา หื้อได้สักการะปู๋จา นะ วัดวามีนัก นะ ญาติโยมตังหลาย ถ้าเฮาพร้อมใจ๋กั๋น ใจ๊วันพระหื้อเป๋นวันตี้มีประโยชน์ตี้สุดอะ อย่างตะวาอะ เนาะ ใจ๊วันพระหื้อเป๋นประโยชน์ตี้สุด เอา สละสักชั่วโมงนึ่งผ่อลอ ลองมาประพฤติปฏิบัติผ่อ โดยตี้บ่ป่อยจิตป่อยใจ๋ไปตางอื่นนะ ตั้งมั่นอยู่หั้นนี่นะ ประพฤติปฏิบัติ บำเพ็งบารมีของตั๋วเองหื้อดีๆ อี้นะ โอ้ มันก็จะดีแต๊ ศรัทธาญาติโยม ดีกับใผ ก็ดีกับตั๋วของศรัทธาญาติโยมเขาเอง บ่ใจ้ไปดีกับคนอื่น ดีกับตั๋วของเฮาเอง บ่สะดวกไปวัดไปวา ก็อย่างอาตมาว่า เติงวันพระวันศีลแล้วบ่ เฮาก็เอาขันมาตั้งมายาย เก็บดอกเก็บดวงมา อันนี้ขันศีล เฮาก็สัจจะเอา สมาทานเอาคนเดียวเลย ว่าไป เฮาจะตั้งใจ๋ไหว้พระนั่งภาวนาสักหน้อย วันนี้วันศีล จากตี้เกยไหว้ 10 นาที เฮาก็ไหว้แหม เพิ่มแหมมาแหม 10 นาที 15 นาที อี้ก็ได้นะ เนี่ย ศรัทธาญาติโยม ดีกว่าบ่เยียะบ่ทำเสียเลย เฮาก็บ่ควรจะป่อยใจ๋ไปอย่างอื่น บ่ดีไปวิตกกังวลกับเรื่องตี้ผ่านไปแล้ว แล้วก็บ่ดีไปคาดหวังกับอนาคตตี้ยังมาบ่เถิง หื้อตั้งอยู่ในปัจจุบัน ตั้งอยู่ในปัจจุบันเนี่ยดีตี้สุด ถ้าเฮาไปกึ๊ดเถิงอดีต มันก็เป๋นตุ๊กข์อะ ก็เป๋นตุ๊กข์อยู่หั้นน่ะ กึ๊ดวันนี้ก็ตุ๊กข์วันนี้ กึ๊ดชั่วโมงใดก็ตุ๊กข์ชั่วโมงนั้น ถ้าเฮาบ่ฮู้จักปล่อยวาง กึ๊ดอยู่หั้นก็ตุ๊กข์อยู่หั้น ต่างจากคนตี้ปล่อยวางจ้าง ปล่อยวางเป๋น อดีตผ่านจบ ปัจจุบันตั้งอยู่ อนาคตยังมาบ่เถิง อย่างวันพูกเฮาจะไปฮู้อะหยังจะเกิด ก็เหมือนเดียวกั๋น อย่างเฮาตะวา เฮาไปฮู้หยังจะเกิดวันนี้ แล้วตะวามันผ่านไปแล้ว เนาะ ไปตังหน้าติ๊กๆ อะ ศรัทธาญาติโยม เนาะ พิจารณาธรรมไป พิจารณาตั๋วเก่าเฮานี่แหละ จะไปเสียเวลาแว่ข้างตาง พิจารณาเอาสังขารร่างก๋ายของเฮานี่ มาเดือนนี้เนี่ย เดือนกันยาเนี่ย เดือนตี้ 9 แล้วเนี่ย เดือนตี้ 9 ของปี๋แล้วเนี่ย เหลือแหม 3 เดือนเต้าอั้นนู่นนี่ หมดแล้วนู่นนี่ ปี๋ 64 อะ แล้วเฮามัวทำอะหยังอยู่ เฮามัวทำอะหยังอยู่อะ นะ ท่านผู้ฟัง เอ้า ปอละเนาะ บ่าเดี่ยวนี้ 6 โมง 44 นาที กำเดียวจะลองเปิดสายหื้อญาติโยมเขาโทรมา สัก 15 นาทีสุดท้าย สูนกั๋นไปเลยเน่อวันนี้นะ วันนี้มาแตนท่านพระครู ก็คงจะทำหน้าตี้บ่เหมือนเวลาเปิ้นเนาะ บ่เหมือนเจ้าของเวลาเปิ้น ท่านพระครูเปิ้นจะเตสน์ธรรมเมือง แต่อาตมานี่เป๋นเตสน์บรรยาย เกียมตั๋วไว้ชั่วโมงเดียวอะ แต่ก็บ่เป๋นหยัง ชั่วโมงตี้สองก็แตนได้ ท่านอาจ๋ารย์วิศวัตรเปิ้นแจ้งมา นะ ช่วงเมื่อวันก็ฟังธรรมกั๋น บ่าย 3 เถิง 5 โมงแลง ตี้ 104 แล้วก็สถานีในเครือข่าย ทุกวันจันทร์เถิงศุกร์ เวลาบ่าย 3 เถิง 5 โมงแลงเนาะ ติดต๋ามฮับฟังกั๋น เอา ใผจะอู้ก็เจริญปอนเนาะ ได้เลย 099 8366 322 ไหว้สาครับ จากตางใด โกวิน สังขี้เหล็ก แม่ออกเป่าเด้อ ชัดเจนดีเด้อ แล้วไปดอนนางแก้วพ่องก่อนน่ะ ผมไปเนี่ย มันไม่เป๋นอ่อนไปชงอ่ะ โอ้ จวนกั๋นกะ พาคนไป พาคนไป อ๋อ ทางนั่นน่ะ จวนกั๋นไปสามสี่คน เอารถไปคันนึ่งเนี่ย ลุงนี่มันไม่ อันรถหอมไม่ไป นี่ละอ่อน อ๋อ อยู่เชียงใหม่อะ อยู่พวกเนี้ย เออ เป๋นหยังเน่อ ครับ ครับ เป๋นหยัง ผม ไปนะ ผมไปรวมอยู่ เออ เออ ครับ สายต่อไป 099 8366 322 อ่ะ ใผมีหยังจะอู้จะจ๋า แจ้งผลก๋านฮับฟังกา สนทนากา ถามปัญหาก็ได้นะ อ้าว ฮับสายก่อนเนาะ เจริญปอน ไหว้สาเจ้าท่านพระครู บ้านบวกเมืองลี้ เจ้า เดี๋ยวนี้ ฟังเจ้าแล้วเจ้า ฟังตั้ง 5 โมงแล้วกะ เจ้า ยินดีเน่อ เจ้า เป็นกำลังใจท่านเน่อ สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู ว่าจะใด แต่งตั๋วอย่างอีบินอีซานก็มันแต่งใจ๋ตั๋วก็ใจ๋มันได้นะ งามก็ตังนอกตังใน มันงามก็บ่ครบต๋นครบตั๋วเลยละ หน้าตี้ของมีดก็เหมือนกั๋นน่ะ หน้าตี้ใผหน้าตี้มัน มีดโกนนะ เมื่อฟันไม้ก็บ่ได้ มีดฟันไม้ก็มาเป๋นมีดโกนก็บ่ได้ มันก็หน้าตี้ใผหน้าตี้มันน่ะนะ สรรพคุณคนละอย่าง น่าจะมีดีคนละอย่าง อย่างนั้นตุ๊เจ้ามาหื้อธรรมะหื้อญาติโยม ถ้าญาติโยมมาหื้อธรรมะหื้อตุ๊เจ้ามันก็บ่ดีหมด ชัดเจนดีนะเจ้า ไหว้สาเจ้า อ้าว สายต่อไป 0998366322 ติดแล้วเจ้า ติดแล้ว ไหว้สาเจ้า ท่านพระครู จะฟังอยู่นะเจ้า ชัดเจน อ๋อ ฟัง 104 เนาะ แม่จรูนน่ะเจ้า แม่จรูน เจ้า โมทนา โอ้ หลาย เนอะ กำละเจ้า แม่จรูนปกปิงเมือง สายต่อไป เจริญปอน ครับ กราบไหว้สาครับ ป้อบุญธรรม ท่านอาจารย์ สังคำฟั่น ครับผม วันนี้ท่านขึ้นมาเนาะ เออ 7 โมงป๋ายจะออกวัดไปละ อยู่เถิงหมดตอนก่อนเนาะ ฉันเพลแล้วก็ปิ๊กอะ อ๋อ ฉันเพลแล้วก็ปิ๊ก ผมจะได้ไปหมดตอนหมู่แน่ บ่เป๋นหยัง ฉันเพลสักบึดสักเมื่อก็จะปิ๊กอะ ครับ ครับ ก๋านก็มีอยู่เนาะ อ๋อ โมทนาเนอะ ครับผม กราบไหว้สา สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู จากแม่น้อยไปฮ่อมต้อลี้เจ้า อ้าว ชัดเจนดีเจ้า ฮ่อมต้อเมืองลี้ ต๋อนนี้ฝนตกก่อเจ้า ฮะ มี มืดบ่ได้ อ๋อ ต๋อนนี้นี่ มืดบ่ได้ ตกสอยๆ เจ้า เออ ก็ม่วนดีเนาะ จุ่มเย็นดี เจ้า เปียะได้ไหม้เสีย เป๋นก๋ำลังใจ๋ตวยเจ้า เออ ไหว้สาเจ้า อยู่ดีมีสุขเน่อ อันนี้อยู่เมืองลี้ฮ่อมต้อ ลี้จะวะ เมืองลี้จะวะ 0998366322 เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า แม่คำนวณเจ้า แจ้ซ้อน คำนวณแจ้ซ้อนเจ้า ว่าจะได้ เออ บ่ได้โทรหาเมินนะ แต่ว่าฟังตลอดอะ ชัด ฟังธรรมะของท่านพระครูแล้ว มันมีความฮู้นักเจ้า มันแจ้งดี เออ เจ้า ฟังกั๋นไป อย่างเปิ้นเทศน์ธรรมนั่นก็ไปแหมอย่างนึ่ง อันนั้นมันเป๋นแบบ อย่างคล้ายๆ อย่างนิยายเนาะ แต่อันนี้มันเป๋นสดๆ มันได้ฮู้ ความฮู้กำเดียวเจ้า เจ้า วันนี้มาแตน มาแตนเปิ้นวันนี้ โอ้ ก็ดีแล้วเจ้า อันใดก็เหมือนกั๋นเจ้า อันนั้นเปิ้นเตศน์ม่วนก็ม่วนตึงกา แล้วก็อันนี้ท่านพระครูนี่มันทำหื้อมีความฮู้เนาะ สุขใจ๋ เออ เจ้า มีความฮู้หลายอย่างเจ้า โมทนาเน่อ เจ้า ขอบคุณเจ้า แจ้ซ้อน วังเริงลำปาง แจ้ซ้อนลำปาง เจริญปอน ครับผม สาธุท่านพระครูครับ แม่สายครับ อ้าว ห้วยยาไซ ฟังชัดเจนดี ท่านพระครูครับ ครับ ฟังตั้งตี 5 แล้วเนาะ ครับ โมทนาเน่อ ครับผม เจริญ ท่านพระครูอยู่ดีมีสุขเน่อ เหมือนกั๋น ครับ อยู่ดีสบายเหมือนกั๋น ครับ อ้าว ผม สายต่อไป 0998366322 อ้าว ฮับ ฮับแล้ว เจริญปอน สาเจ้าท่านพระครู แม่อุ๊ยอินฟังท่านพระครูม่วนใจ๋ จ้างอู้จ้างสอนนะ เก่งกั๋นแต๊ท่านพระครูนะ เก่งกู้ต๋นนะเนาะ เจ้า ม่วน ฟังม่วน ธรรมะต๋อนเจ๊านี่นะ เย็นอกเย็นใจ๋ สบายก๋ายสบายใจ๋นะ ท่านพระครูนะ อนุโมทนา เจ้า เอา สายต่อไป แม่อุ๊ยอินอยู่เสมิง ไหว้สาเจ้า จากลี้ก็ไปเสมิง จากเสมิงไปแอ่วตี้ไหน วังเหนือเจ้า แม่บุญเตย อ๋อ วังเหนือเจ้า จากเสมิงสดไปวังเหนือ เจ้า วังเหนือ อาจ๋ารย์เจ้า เออ วันศีล ใก้วันศีลวันพร โยมแม่กับป๊า อัน ใก้วันพระเนาะ ป๊ากั๋นไปกวาดวัด กวาดวาในวิหารเจ้า เออ พยายามทำดีกับวัดกับวาน่ะนะเจ้าเนาะ เออ อันนั้น อันนั้นธรรมคำสอน ดีแล้ว พระพุทธ พระธรรมพระสงฆ์นี่แหละเจ้า มันนำดัดแปลงจิตใจ๋เนาะเจ้าเนาะ เออ ดี ดีแล้ว ไปแอ่วหากั๋นได้เจ้า โอ้ ดีแล้วเน่อ เจ้า เจ้า แต่ว่าก็ไปทำบุญตักบาตรละ ปากั๋นเอาดอก เอาหยังไปปลูกวัดนะเจ้า เออ ดีก่า อย่างอี้ดี น่าเจ้า น่าเจ้า พระครูทำดี เฮาเฒ่าแล้วบ่มีหยังละเจ้า ก็ตังวัดตังวาเนี่ย เอี้ย เจ้าว่าปาหมู่ปาจุมไปก็มีสองสามคนน่ะเจ้า เป๋นหยัง มุ่งมั่นทำไปนะ นั่นน่ะเจ้า เฮาจะไปวันใดก็บ่ฮู้นะเจ้า ว่าเนี่ย กึ๊ดอันใดดีก็เยียะเข้าไปนะ พระอาจ๋ารย์เจ้า กึ๊ดใดก็ทำไป เจ้า ฟังตลอดนะเจ้าเน่อ ตั้งแต่ตี 5 มาละ ยินดี ยินดี เจ้า กราบไหว้สาเจ้า ลำปางเนาะ ลำปาง จากสะเมิงไปลำปาง เจริญปอน จากลำปางไปตี้ไหน เจ้า ท่านอาจารย์ อยู่ตี้ไหน อยู่แม่หว่างนาทรายลี้นะเจ้า อ๋อ แม่หว่างนาทราย เมืองลี้ เจ้า เจ้า ฟังแล้ว ฟังชัดดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังแล้วสุขอกสุขใจ๋ดีเนาะ ท่านอาจารย์ฟังเนาะ เมืองลี้ เมืองลี้ ยินดีเน่อ ปี้น้องเมืองลี้ เจ้า ฟังกั๋นนักกั๋นหลาย กราบไหว้สานะเจ้า โอ้ ลำปางก็มาแล้ว เมืองลี้ก็มาแล้ว เอ้า เจริญปอน ตี้ไหนแถม ไหว้สาเจ้า ไหว้สาเจ้า อยู่ตี้ไหน อยู่ห้วยส้มเจ้า ห้วยส้ม ห้วยส้มสันป่าตอง เออ ใก้หั้นนี่ ใก้สถานีหั้นนี่ เจ้า อุ๊ยหยังนี่ เจ้า จื้อหยัง ฮะ จื้อหยัง แม่ดี บ้านห้วยส้มเจ้า อ๋อ แม่ดี นี่เนาะ เจ้า เออ เออ บ้านห้วยส้ม วัดท่านดูนาบ่าเดี่ยว เจ้าเขา อันหมู่บ้านห้วยส้มแป๋งวัดแหมวัดนะเจ้า โอ้ ไปแป๋งวัดไหนอ่ะ บ้านหมู่ 9 เนี่ยเจ้า บ้านห้วยส้มมันมีสองหมู่บ้าน หมู่ 5 หมู่ 9 หมู่ 5 บ้านท่านดูนาเจ้า ถนน ได้แยกถนนน่ะเนาะ เจ้า ตี้เปิ้นแป๋งกาดนะเจ้า เจ้า อันเปิ้นเจ้ากรุงเทพฯ ปู๊น เปิ้นมีตี้นา เปิ้นแบ่งหื้อแป๋งวัดเจ้า อยู่คนละลายถนนก่ะ เจ้า อยู่หมู่ 9 บ้านโดนนะเจ้า มันไปยากเนาะ เจ้า ถ้าท่านมาตรงนี้ ท่านก็ได้มาตางบนนี่ก่ะเจ้า มาตางสายนี้นี่ก่ะ เออ เออ ดีแล้ว บ้านเจ้าเขาแป๋งวัดใหม่เนาะ ก้าแป๋ง ก๋ำลังแป๋งศาลาได้สองหลังเจ้า โอ้ เวยอยู่ก่ะ อัน เจ้า เจ้า อันเปิ้นเอาตี้หื้อญาติท่านเขา ดีแล้ว เจ้า แล้วแป๋งมาเฮาข้ามถนนไปท่านบุญมามันยากเนาะ เออ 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 สี่เลน เฮาเฒ่ามา เฒ่ามา เฮาก็ไปบ่ได้ละเจ้า เจ้า ยินดีเน่อ เจ้า เจ้า ไหว้สาเจ้า อันนี้ สันป่าตอง เจริญปอน รับสาย เจริญปอน ติดแล้ว กราบไหว้สาเจ้า เออ อยู่ตี้ไหนฮะ ติดจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สรวยเจ้า โอ้ ตะกี้ก็ห้วยส้ม อันนี้ก็ห้วยส้มเนาะ เออ อันนั้น มันเหมือนกั๋นเนาะ เออ นึกว่ามีประเภท เออ คนก็มีกั๋น ห้วยส้มสันป่าตอง อันนั้นห้วยส้มแม่สรวย แต่ นี่ห้วยส้มแม่สรวยเจ้า เออ เออ ฝนตกเหรอ แม่สรวย บ่ตก ก็สีมืดๆ ครึ้มๆ เหมือนกั๋นน่ะ บ่ตกก็บ่ตก บ่ฮู้น่ะ ฟังตี้ดอยหมอกนี่ก้านี่ เจ้า ฟัง ฟัง นั่นเจ้า ฟังดอยหมอกนั่น ดอยหมอกเรดิโอ โมทนาเน่อ เจ้า เจ้า เออ อนุโมทนาบุญ เจริญปอน สาธุเจ้า มาดอยเจ้า ดอยน้อย ฟังอยู่เน่อ เออ เจ้า ฟังตี้ไหน ห้วยตองสักกะ เจ้า ไหลไปตางใดก็ได้เนาะ อยู่ตางก๋าง เจ้า เจ้า มัน นางว่านี่ก็ขยับโวยก็บ่ได้นะ โอ้ย ก่อน เออ แต่เสียงมันค่อยเบาเหลือเกินไปหน่อย ใจ๋นิ่ม ใจ๋นิ่มหน่อย ก็เร่งหน่อย ก็เร่งดังหน่อยกะ เจ้า เป๋นก๋ำลังใจ๋อยู่เน่อ โมทนา เออ ตอนนั้น เปิ้นตางเจียงตอง เปิ้นฝากมาบอกว่า เปิ้นฟังกั๋นนะ เปิ้นโทรบ่ได้ เปิ้นว่า เออ ดีกะ ดีกะ เจ้า เปิ้นว่า ฝากบอกเน่อ ตางเจียงตอง เปิ้นฟังกั๋นนะ เออ เปิ้นว่า อีเปิ้นฟังกั๋นหมดอะ เปิ้นนี่บ่ได้เหรอ แล้วมีหั้นน่ะ นี่เปิ้นว่าเปิ้นใค่ฝากมา เจ้าก็ว่า เออ ฝากมาเต๊อะ เปิ้นเป๋นคนไข้ เป๋นผู้ป่วยติดเตียง เปิ้นใค่ทำบุญฮ่วมตี้อันพระธาตุศรีสองเมือง เออ ก็บ่เป๋นหยัง เจ้า เออ เจ้า อยู่ดีมีสุขเนาะ เจ้าก็ว่า เดี๋ยวท่านเมื่อใดก็ก้อยฝากมา แล้วจะเอาไปหื้อเนาะ เป๋นสะพานบุญหื้ออีกเจ้า เจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน แม่ศรีนวล อันจูเจ้า ฟังอยู่เจ้า อ๋อ แม่ศรีนวล เจ้า ฟัง ป้าติ้ว ชัดเจน ดอยสะเก็ดเจ้า ป้าติ้วปะลาน เออ ชัดเจนดีเนาะ เจ้า ก็ฟัง 104.5 นั่นแหละเจ้า 104 กะ ชัดเจนดีเจ้า ยากเนาะตี้จะได้ฟังธรรมนะ แล้วก็โทรติดนี่นะ เออ บ่ล้ำได้เข้ารายก๋านขวายอี้นะ เจ้า พวกแม่เพิ่งตื่นขวายเนาะ เออ เฒ่าแล้วมันแฮงบ่ค่อยมีเนาะ เออ ตื่นเจ๊าบ่ค่อยได้ ระยะหลังนี่รายก๋านก็เมินๆ ไหนมาเหียเตื้อ เจ้า 6 โมง แต่ก็ติดต๋ามตลอดเจ้า ว่ารายก๋านของคลื่นสีขาวนะเจ้า เออ วัดก็ฟังอยู่ ฟังทุกวันวัด ไปต๋ามเนาะ โมทนาโตย เจ้า เออ เมื่อก่อนก็โต้ เมื่อบุกใหม่ๆ นี่ตี 5 เถิง 7 โมงอะ เออ เดี๋ยวนี้รายก๋านก็ตั๋ว เฉพาะอาตมานี่ก็ลดไป ลดไปนะ เวลาตั๋วเองนี่นะ เจริญปอน อ๋อ สาธุพระครู โอ้ ป้อบุญมีเนาะ ฮะ โอ้ สาธุ ท่านปฏิสิทธิ์ ปฏิสิทธิ์ เออ มันติดสายอื่นกะ ติดสาย ติดสาย ขออภัย อ๋อ วันนี้จานขวายเนาะท่านเนาะ เออ ก็เดี๋ยวก็จบละ ครับ หมดแล้วนะเนอะ เอาหมดเวลาเลยลา หมดลาไปก่อนเนอะ ศรัทธาญาติโยม โชคดีมีชัยเหมือนกั๋นกู้คนกู้ต้าน อายุ วัณโณ สุขัง พลัง สนับสนุนให้ซื้อนะครับ เพราะว่าผมก็ไม่ซื้อนะครับ ในภาวะแบบนี้เนี่ย ลอตเตอรี่แพงมากเลยนะครับ ใบหนึ่งเนี่ย ฉบับหนึ่งเนี่ย 120 บาท 110 บาทนะครับ ลองนึกถึงข้าวได้หนึ่งมื้อเต็มๆ เลยนะครับ เก็บเงินไว้ดีกว่านะครับ ซื้อไปก็โอกาสถูกยากมากนะครับ 0.0001 เท่านั้นเองที่จะมีโอกาสถูกลอตเตอรี่นะครับ 6 นาฬิกา 59 นาที เวลาหมดแล้วนะครับ เราสองคนต้องลาท่านผู้ฟังเพียงแค่นี้ สวัสดีครับ สวัสดีครับ รับรู้ข่าวสารเศรษฐกิจตั้งแต่รุ่งเช้า กับเปิดสนามข่าวเศรษฐกิจได้ทุกวันจันทร์ถึงศุกร์ สนับสนุนโดย ธนาคารออมสิน ขอบคุณที่ให้เราได้เติบโตเคียงคู่ และอยู่เคียงข้างคุณตลอด